ខ្ញុំប្រកាសអញ្ញានាងខ្ញុំចៅបណ្ណាតសូមក្រាបថ្វាយបង្គំព្រះធរណយុធរៈគ្រប់ព្រះអង្គនិងសូមជម្រាបសួរបងប្អូនជនជាតិដែលកំពុងទស្សនាវេទិកាសេរីនារាត្រីថ្ងៃអាទិត្យទី1ឧសភានេះផងដែរចាថ្ងៃអាទិត្យទី1ឧសភានេះក៏ត្រូវជាថ្ងៃខួប136នៃទិវាពលកម្មអន្តរជាតិសម្រាប់ថ្ងៃនេះផងដែរវេទិកាយើងក៏លើកអំពីវេទិកាលើកនឹងមកជជែកគ្នាអំពីទិវាពលកម្មអន្តរជាតិកុំយកសេរីភាពដូរនឹងអំណោយចាហើយយើងនឹងមានវាគ្មិន3រូបចូលរួមនៅក្នុងថ្ងៃនេះផងដែរគឺលោកចំផាដែលជាពលករនៅក្នុងប្រទេសថៃជាមួយនឹងលោកខិនចម្រឿនដែលជាលោកតំណាងយុវជននៅក្នុងរាជធានីភ្នំពេញជាមួយនឹងលោកឈុនសុខឿនដែលជាពលករនៅក្នុងប្រទេសថៃផងដែរឥឡូវនេះពួកគាត់ទាំង3នាក់បានចូលមកដល់វេទិកាយើងហើយនឹងខ្ញុំក៏សូមជម្រាបសួរលោកទាំង3ផងដែរចា៎បាទសូមជម្រាបសួរបងអូនស្រីបាទហើយបងសុខឿនខ្សោយសេវាបន្តិចបាទមើលតើអត់ឃើញរូបភាពទេបាទចា៎លោកខិនចម្រឿនសក់ទុកយ៉ាងណាដែរចា៎បាទអរគុណបងស្រីគឺនៅខាងខ្ញុំនេះគឺសក់ទុកធម្មតាទេមួយរយៈនេះគឺអាកាសធាតុប្រែប្រួលវាលែងសូវត្រជាក់ហើយបាទប្រមុនយើងដកដល់20ជាងឥឡូវមកត្រឹមតែ3 4ទេគឺដកត្រឹមលេខ2 លេខ3វាធម្មតាអាចទទួលយកបានតែប្រមុនមកពិបាកបន្តិចព្រោះស្លៀកពាក់ឲ្យក្រាស់ក្រាស់តែយ៉ាងណាក៏យើងបានធ្វើកិច្ចការសង្គមបានរៀនសូត្រធម្មតាហើយចុះខាងប្អូនស្រីវិញសុខទុក្ខយ៉ាងណាដែរហើយក៏ដូចជាប្អូនសុផាតយ៉ាងណាដែរទៅដល់ទឹកដីថ្មីទាំងពីរអ្នកហ្នឹងក្រុមគ្រួសារសុខសប្បាយទេហើយជាទម្លាប់ហើយឬនៅក្នុងទឹកដីក្រៅប្រទេសនេះបាទតារដ្ឋអាមេរិកបាទតាអរគុណបងចម្រើនចំពោះខ្ញុំសុខទុក្ខធម្មតាចាប់តែក្រំតើយើងនៅដឹករលឹកដល់ប្រទេសនឹងមេត្តាភូមិរបស់យើងដែលកំពុងតែជួបការលំបាកចាងាកមកលោកចំផាតវិញតើលោកចំផាតសុខទុក្ខយ៉ាងណាដែរនៅក្នុងទឹកដីថ្មីចាបាទជាបឋមខ្ញុំគណៈច្បាប់ជីមសុផាតសូមនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះធរារធិរៈគ្រប់ព្រះអង្គហើយជម្រាបសួរបងប្អូនជនរួមជាតិជនរួមភាសាខ្មែរទាំងក្នុងនិងក្រៅប្រទេសដោយសេចក្តីនឹករលឹកដ៏យ៉ាងក្រៃលែងពីខ្ញុំបាទសុផាតបាទបញ្ហាពាក់ព័ន្ធនៃសុខទុក្ខនោះគឺធម្មតាទេហើយយើងមកដល់ទីនេះគឺដូចស្រុកខ្មែរអញ្ចឹងដោយសារតែនៅរដ្ឋនេះគឺរដ្ឋក្តៅហើយទៅណាមកណាគឺធម្មតាហើយខ្ញុំមិនមានហត់ពាក់អាវក្រាស់អីធំអីទេគឺនៅទីនេះគឺក្តៅដូចស្រុកខ្មែរអញ្ចឹងបាទហើយខ្ញុំគ្រូសាស្ត្រខ្ញុំក៏ចាប់ផ្ដើមបានធ្វើការបដាបដាហើយនៅទីនេះបាទសូមអរគុណបងចាអរគុណលោកចំផាតហើយឃើញថាលោកចំផាតមកដល់នៅក្នុងប្រទេសសេរីក៏ប៉ុន្តែលោកនៅតែមិនភ្លេចបងប្អូនប្រជាពលរដ្ឋខ្មែរឃើញថាលោកតែងតែជួយទាំងកម្លាំងចិត្តកម្លាំងកាយទៅដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសហើយឃើញនៅតែបន្តឡាយនិយាយការពិតនៅក្នុងសហរដ្ឋអាមេរិកទឹកដីនៃសេរីភាពនេះចាហើយឥឡូវនេះយើងចូលដល់ប្រធានបទយើងវិញចាហើយតកតងទៅនឹងលោកឈុនសុខឿនថាគាត់មានស្រីតិចបាទសំអោបងសុខឿនគាត់អាចចូលបានតែលឺអត់ឃើញរូបភាពគាត់បាទចាអញ្ចឹងសួស្ដីបងសុខឿនជំរាបសួរបងឈុនសុខឿនបាទបើសាគាត់មានបញ្ហាគាត់ចូលសាថ្មីបាទចាញ់ចូលសាថ្មីទៅបានជឿបានយើងលើកចូលបានបាទអរគុណយើងសូមបន្តបាទយើងចូលដល់ប្រធានបទយើងចាដោយសារតែថ្ងៃនេះគឺជាថ្ងៃពលកម្មនៃអន្តរជាតិហើយលោកចំផាតលោកគាត់ធ្លាប់ជាពលករនៅក្នុងប្រទេសថៃនេះខ្ញុំមានសំណួរចង់សួរទៅលោកចំផាតថាតើលោកចំផាតដឹងទេអំពីមូលហេតុនៃការកើតឡើងទិវាពលកម្មអន្តរជាតិនេះចាសូមអញ្ជើញលោកចំផាបាទអរគុណអណែតពីចម្ងាយពាក់ព័ន្ធទៅនឹងទិវាពលកម្មអន្តរជាតិខួបទី136ហើយនៅប្រទេសកម្ពុជាក៏ដូចជាប្រទេសផ្សេងៗក៏មានគេហៅថាទិវាពលកម្មអន្តរជាតិនេះដូចគ្នាហើយបើយើងនិយាយជារួមប្រទេសណាក៏មានកម្លាំងពលកម្មដែរបើគ្មានកម្លាំងពលកម្មក៏គ្មានការអភិវឌ្ឍទៅបានដែរហើយតេតិនទៅនឹងរឿងរ៉ាវប្រវត្តិនៃទិវាពលកម្មអន្តរជាតិរហូតមកដល់136លើកនេះគឺយើងបានដឹងហើយថាប្រវត្តិរឿងរ៉ាវអីខ្លះពាក់ព័ន្ធទៅនឹងទិវាពលកម្មអន្តរជាតិយើងដាក់នេះ
ให้ยกมินนักน้องปฏิกรรมไปเชียยกนักน้องสหรัฐอเมริกาพลื้นปฏิกรรมไปเชียก็เมียนเวียดกาสู้ดินดอลแปะปอนต์แต่หนึ่งพลกรรมในใดยังยมอมรีบรอบติดมนหนึ่งมูลเหตุในการกัดล้างมูลเหตุในเมียนชุมอติเวียพลกรรมอันหายจิตนี้โดยเชียนโนบดาปฏิบาทปราปฏิเสธเซ็งที่เป็นแท้คือสหรัฐอเมริกานี้ก็ครอบเมียนเรื่องราวเปียปอนต์แต่หนึ่งพลกรรมหนึ่งของใดบอบโอนไปเชียร์ประดับใหม่คือพลกรรมหรือก็พลก่อหรือก็กำลังพลกรรมนั้นก็เมียนกาเกี่ยวท่าปฏิบัติปอมดบงไล่คือมันเมียนมองพวกกาฉบับล้อให้ประแคก็เหมือนเมียนกาสมรมยังให้นักน้องตึกใดในสหรัฐอเมริกานี้ก็เมียนกาเกี่ยวท่าปฏิบัติปอยังเชียงมาโรยชนะมุนยังเคยให้คือเมียนกาปฏิบัติปอเมียนกาปฏิบัติชีระโหดก็เพื่อชีบรรโตบรรโตเมียนกาสลับมันนึไอ้เจ็ดดาวนั้นก็เปียปอนแต่นั่งขนมเรื่องราวปะเดวอดปอแต่ไม่เตรียมตีขนมในหนึ่งแดดยังให้บานเชียมาต้นเปลี่ยนสหรัฐอเมริกาเมียนแกฮาวทาประแขให้มองเปลี่ยนเลยไอ้เจ้าบ้านล้อปีมดไล่คือเพื่อเราหดดอลดอกผมมวยมองไอ้เนาะให้ปันได้แล้วคือผมใบมองจังกี้กับน็อตประแขกี้กับน็อตประแขโกลไอ้เมียนดำลับเพียบแต่เลือกพลกรรมหนึ่งให้หมดต้นปีนี้ปฏิกรรมปีบางยื่นก็โดยคณีได้คือจับดามโยนะทีวีพลกรรมอันตรายหนึ่งหมดเพื่อชี้การผูรุกในการชกสำระในขนมไข่อุสพีดามตีมวยหนึ่งบาดไงตีมวยหนึ่งจังให้บานจีบอมโอนปีบรัฐแม่บานเคยบานเคยถามพลกรรมตัวขนมปฏิทินมวยหนึ่งมวยเมียนการชกสำระไอจีดามนี่คือมาสังเขปปันดังสั้นบาดจ้าเอาคนลูกจำภาพให้เงี่ยมาลูกคุมจมื่นมันตามีจำนำรองอย่างน่าจมพัวมูลให้ถึงการการล้างติมีโปรแกรมอันตรายจิตนี่จ้าบ่าเอาคนอุนไรให้เอาคนสมนุดอลอเปียปอนังติมีโปรแกรมอันตรายจิตควบเลือกตีมารอยสามสับประมุ่ยนี้ยังเคยท่าปิภพโลกเก็บปรบพิธีเพื่อสกอลโลกแต่มาดอมันแมนสำหรับปฏิกรรมกุจิเตโดยสาเมียนการรมลูกจิจวนปีในโยจุปีตะกายจัดขมายพิจารณาบานยึงเชียนตะดาวเธอติเบียแต่อันนี้โดยสาเมียนจนรองครูจิจราอันปวนเนี่ยปวนมือเนี่ยหล่อมากได้เมียนการจิจวนเพื่อบาปีในโยจุให้ประเทศคลาอุทอดในปฏิกรรมประจีนจังวิเมียนการจิจวนกาอำเภอปกหลุยระเวียงในโยจุนังเมย์ดังนวมนังเหมือนไตรมวยจำนวนแปะปอนนั่งมันไตรทามันไตรกระซูงเสร็จก็จะได้หมดโทษมันไตรไอ้เซ็งเซ็งแปะปอนนั่งกระซูงกลางเงี้ยจังเต้เพื่อเอาไอ้ปุลก็ปุลหลักกรรมกรรมกรนั่งรองครัวบ่ารองครัวนั่งให้อันนี้กี่กี่มุชนาบิดเพิ่มดอกการมลึกลางเวงเอาไอ้ถักไก่เนี่ยโยจุเรื่องไม่ดังนอนปฏิโนกรบสุดโนกรบสุดกรรมกรสุดไรเพียบเอาไว้ได้ใจน้องฉบับสกอลแม่ฉบับนั่งสำหรับแต่ประเทศกัมพูชีมวยเด็กคือฉบับสกอลโลกเติร์กรุปสุดพวกควาจีกัมกอจีไอแมนคนไทยพวกควาเมียนสุดเมียนสุดส้มฉกเมียนสุดเติร์กมันตีแปดเมียนสุดส้มสมระลอยสาควาฉือเมียนสุดไอเซ็งเซ็งอย่าไว้ได้พวกควาเติร์กเมียนแต่ประเทศคลาเยื่ออัดเยื่ออุทอประเทศง่ายเดี๋ยวเยื่อเยื่ออุทออุทอโดยเนื้อประเทศกัมพูชีเยื่อก็โดยจีประเทศไทยได้เข้มปลอกอุณาจักรคือการจีจวนเพื่อบาปดอลบองโอนจีกรรมกอดึงไว้ดอมจอมเทะห้อยอันยาโทปกาจีบองโตบองทมจีจวนเพื่อบาปติดดอลบองโอนกรรมกอโรงจักรนุ่งเนี่ยเจงปาตกรรมอไว้สำลับกับเรียมกับไฮกรุบรูปเพียบต้องยังเคยให้ประเทศสหจิตในประเทศกัมพูชีคือลูกบองจีวิเชียเติร์สลับดอยอายุติทัวมาเพย์ชนำจีงให้มาดอมองนี่อัดตอนรกหยุดทัวจูงกวาดบานห้องแต่ตำนุกใบแต่เจียมีนกาจอบกันเซ็งเซ็งตะวิ่งอันนี้ให้แต่เจียกาธาบับกาเงียอ่อมีนดอสับไงนี่คือดอยซาเจนปิกาชูจับนังกาสำลับนุกกลายบวนฉบับใหญ่บาทสมควรจ้าสมอกคนดอลกขึ้นจะเพื่อนจ้าลกขึ้นจำนวนมันเล็กล้างจำก็โดยเฉลี่ยจำพาร์ตคือติวิโอโปรแกรมที่คือการล้างเลยซาแต่เมียนการรวมโลก
สัตว์ปลกอจะปีนโยจกจะให้จีบสันนั่นคือมีอำเภอปกระลวยในขนมสถาบันการเงียจะให้จับตัวไอ้ปลกอต่างนั้นจะรวมปาตกรรมดำใบไอ้เบียนการกรบสัตว์ดอกปุกกวาดจะยังเคยทำมันแม่นแต่ปฏิกรรมเจียโดยลูกขึ้นจมือเนตรลายจังคือมีบงโอนแต่เจียบงโอนคือทางในกรุ๊ปปฏิคือมีประรบพิธีติวิปลกรรมอันตรายเจียนี่แต่ในขนมปฏิกรรมเจียเยอะยังเคยทำทั้งไงนี่คือกรมีเวทกามวยแต่เดินดาวขณีเราเรียนขณะปฏิโยบายจะอังปีติวีปรกรรมอันตรายเจียนได้ในขนมติวีปรกรรมอันตรายเจียนี่ยังเคยมีขณะปฏิโยบายดังอ้อปานสมเด็จยาหนังดักโกนโยบายคล้วนจะช่วยแต่ดอลกรรมกรกรรมการอันนี้ก็โดนจีสหจิบก็ปัตย์จะต้องนั่งปัญหาที่นิยมจังสู้แต่ลงจังพาทายังเกินจิบแซนนั่นคือหนักปะการนำน้ากกวาดบานแต่โจรมลงวิธีการนี่กวาดบานเด็กลางทากวาดหนึ่งดอกสายจูนแต่ตอนกรรมกรกรรมการนี่ก็ปัญไตจะสไลน์หวังหวังไงนี่คือหนักปะการนำน้าหนักปะจีจูนนี่ให้คือจีเนียการนำน้าก็ปัญไตยังเกินทาไปแต่กรรมกรกรรมการนี่จิบแซนนั่นคือบุคลิกนาดาวเวอร์จ้าโลกบ้านเด็ดเวอร์กว่าบ้านเด็ดเวอร์ปาตกรรมในหนึ่งบองว่าสภาเดียดปัตย์เยอะเหมือนเคยมีนตำนางเรียรุ่งหน้าเจนติช่วยแต่ตอนกรรมการกรรมกรกรรมการนี้เดตตาเยิ้งตาลูกจำปาทับปจีบรวดโดยเจ้ากรรมกรกรรมการนี้กลัวแต่เนื้อเชื่อแต่เลยขณะปะการนำนักกินได้เดจ้าบาทเอาคนกัญญาปีง่ายฮะเปียกปอนแต่หนึ่งเรื่องการสัญญาหรือกับพลนโยบายเช่นดำไปช่วยดอลพลกรรมหรือกับกรรมกรกรรมการนี้ได้ค้างมันไตรหรือก็ดำนางรีระบบคณะปะปิจิจวนได้คือบานเลือกหลังหรือก็โจ้ตุกน้องเวทกาเป็นดอลคณีให้เก็บบานดอกสายจมพวกมุกเนตได้สู่ปันแต่เอาไว้ได้เจ็ดแสดงยืนบานเคยตุกออกคณีมหาชนไปเชียร์ปรัดขมายกรรมกรกรรมการณีบานดังฉบับอัมพีกาช่วยตอบระบบคณะปะปิจิจนยื่นนโยบายแต่กรรมกรกรรมการณีเชื่อใจนโยบายนี้นะปัจจุบันนี้กฎตะกอหรือกับกรรมกรนาคาเวิลกฎเมียนปัญหากฎเมียนตกแต่เมียนดำนักสายจูนสำหรับกฎตีให้บอบโอนเราจำถากูตะกอนาคาเวิลมันแมนเพื่อปฏิวัติปอหรือก็ปาตกรรมเอาไว้ดูตีคือกรอนตรมแต่ปราปิกูตะกอจุบจุ่มเตรียมตีก็ปู้อัญญาโทมันแมนชีดดำนางรีปู้ได้ดอลเพื่อบาปเพื่อแต่รนสตรีกรุบรูปเพียบได้ยืงเขินให้มันตรมบันนอกเมียนกาเลียปอจอดประกันตะเลือกรรมกอติดหายระยะไปจิตจานแค่จานไงมาให้ได้ลำนอกสายสำหรับปุกวัดคือเมียนตอนแต่สอบจังปุกวัดจูบตุกลำบากครั้งอ่ะนอกเปลได้แล้วเราบนโจชนำพอไปนิจิตขมายังทำไมทำไมเนี่ยปุกวัดโอนไตอัมปีอัดเลยอัดกะจูนอปุกมันไหนหายยังมือรูปเพียบตัวอ่อนนึงอ่ะสู้ท่ามันไตกรมอวัดระบบหลุดคนแฟนหรือก็มันตรีระบบหลุดคนแฟนตัวหรือก็กฎการไล่ระบบหลุดคนแฟนนั่งอ่ะสู้ทำมือมันเคยตีหรือเคยมันแมนมันเคยตีโดยอภิบาลแค่ใดอภิบาลกรองใดหลุดโค้งเสียงก็ใดนะคือเจนหรือคัดเจนฉบับบัมรามหามปุกวัดมันอ้อยจุบจุ่มปนแต่กาหามขวดมันอ้อยจุบจุ่มตุยสลักบอกอ่อนกิโยนไล่ดำใบเก็บกรรมกรนาคาเวิลมันรอดำนอสไลจูนปุกวัดปันใต้จำไหนตัวรูปเพียบเซ็งเซ็งเตี้ยกรอยปีหนึ่งระดับบนโจชนามคือมีนกาจุบจุ่มฉันกัดโดจีกัดไลน์ดอนลิงกับซานคือมีนกาจุบจุ่มฉันปันใต้สำรับโกตะกอหรือกับกรรมกรนาคาเวิลจุบจุ่มคณีตรำแต่มาร้อยปีร้อยเนี่ยกีบบใบกีจับดักลานกีโยตัวอ้อยปุกวัดนกนองลานวิตนีไอ้แอนนาเต้าเปียธาซ่อนในยาหรือกับโกลยุบายดำใบจิ๋นไล่ดำใบจีกาดอฟแฟ
บันตอบันตอเตาอันนัดมวยเต็ดนู่นจังยืงมันชื่อจะได้ขาดใครปูรัดทำไมกรรมกรกรรมการนี้ก็โดยชนิดได้ยืงเต้าแต่มีนสึกกรุบกร่อนขนมกาเตรียมตียืงเต้าแต่มีนตัวบ้านเราพอลไปย่อยได้ตะไคร่หน้ากาเวอร์ก็ได้ตะไคร่รุงจักกรุบรุงจักได้นั่นเราเปลี่ยนได้มุดหนึ่งยืงทุกการคือมีนเหล็กหันให้โดยเราปฏิไทยปฏิทิศบอมสุดเขื่อนกดหนึ่งเบาสายเราปฏิไทยเบาสายอัมพีกรรมกรหรือกับปูละกอไอ้นั่งยืงหนึ่งจู่รุ่มจะเจ๊กนี่จะเปียกปอนแต่เรื่องนี้ยืงเคยก่อนลองเต้าลูกคนแฟนโอ้ยแต่มนจิตบอชนอตตายแต่จูบกรรมกรจูบบอมโอนรุ่งจ่ายนู่นแต่เซลฟี่ทอดรูปปันแต่หนอเปลือกกรรมกรกตกรนาคาเวิลน้ำหม้อร้อยปีร้อยเนี่ยเตรียมตีอังกุยตั้งหน้ามีนเตยปูมันได้เคยมีนคนแฟนมาเซลฟี่มาทอดรูปที่มวยพ้องยังสู้ท่าต่ำน้องสายสำหรับผู้กอดมีนเต้ยุดเต็ดพ่อสำหรับผู้กอดมีนเต้ใบชีอ้อลูกไอ้ยาโทได้จิตกรมได้ดอลใบชีตะกาปีอ้อยแกฮาวท่าเท่าแก่บอร์เต้ตัวเองตามกาปุ๊บบ่สั้นแต่มีนเรื่องราวปนนั่งคุณแฟนเขียมจือทำมือคืนปันแต่มันพร้อมดอกสายจูนผู้กอดเต้ตะกาปีตะแก่นี่จีตุงเวข้อชกงให้ยืงมันอายตัวโยบานที่ขนมเนียมจีกรรมกรขนมเนียมขยมจีอัตตะปุรกรนขนมประเทศไทยก็ขยมยุ่นลำปีตุกลำบะในกรรมกรหรือก็กุตกรหรือก็ปุรกรรมในผ่องใดบาทส่งอกุลมองจะเอากลุ่มลูกจังภาพได้บ้านเล็ดล้างอปีปุรกรในขนมประเทศกัมพูชาเยื่องแต่ทิพเซนนั่นคือยังคืนทำไมนั่นคือบุคลากรนาคาเวอร์ได้กำปองแต่รองกาจิจวันปีพวกมาจากกรมหงจะให้ยังคืนทำเหมือนคืนมีนเหมือนไตรรุ่งนากระโดนจีกระทรวงการเงียช่วยดอกสายปัญหาระบบกรรมการอย่างนี้ได้ไปจึงเรียนกาทุกตกบุกเหมือนเดิมไปเลยกรมปาร์ตกอร์ตัวเองจ้ะอันนี้ยังมาโลกชอนจะเคลื่อนแต่โลกคือเจียปลกรในขนมประเทศไทยกวาดตัวการจมูกนั่งปลกรแต่ดองขนมจังอายโลกจะเคลื่อนจะมีจำหนับอารมณ์อย่างนั้นได้จังปัวติวีปลกรรมอันตรายจิตดีให้ประต่อติดนั่งตาโลกขนมบุชน้ำดีโลกบางช่วยเอาไว้คลาดแต่ดองปลกรได้ในขนมประเทศไทยจ้ะบาดสมอกุลกัญญาให้กระสมอกุลดอลบองคนจิบเรือนนางจิบเรียบสู้ดอกโอนสุภาพของได้ไอก็ตาจีไปใส่จิบเรียบสู้ดอกบองโอนจุนเจียดขมายแตงออกจิตีกรุบหนึ่งจิตีรบอ่านไอขยมบาดชมชดสะเคลื่อนให้ก็เจียดดำนางกุลกรนครนองประเทศไทยของได้ให้อาจีใส่ไงนี่เซวาก็กิจับตุกเวียนมันเติร์กบ้านฉบับโลเทสมอาจีใส่ดอกบองโอนจุนเจียดมาพองได้ไอ้เบียจ้องจะเจ๊ยไอ้บานสบาร์โลปีเรื่องแต่บองโอนปุรกรจูปัญหาในขนมประเทศไทยกับดูเจียรูปเชียงบาดแต่เจียตำนานปุรกรในขนมประเทศไทยนี่ก็จูบเคยให้ทาขนมประเทศไทยสับไงคือปุ่ยยืนแต่เจียปุรกรปุรการนี้ตัวกาตามบรรดารุ่งจะหรือก็ตามตีต่างนี้คือสแต่เมียนปัญหาในเครือฉบับให้ชีวิตแท้คือทั้งไงนี่คือจิตทั้งไงติวีสุดปลกรรมอันตรจีดไทยประเทศไทยกีดัท้าคือจิตทั้งไงวันแรงงานคือจิตทั้งไงได้บอกโอนปลกรก็โดยจีกรมพลตะกายนี้คือตระชุบสมระมันเหม็นทัวร์การ์เต้คนใต้ดอลลาร์มวยบอกโอนมวยจำนวนมาคือก้อนนั่นแต่เฟอร์มันบานชุบสมราเต้ที่มวยคือก้อนมันบานย้อนลงปีติวีสุดปุรกรรมอันตรายนี้เมียนในกลุ่มตุลีบอกคนหน้าหายก้อนนั่นคือเมียนอาจจะเพียบอย่างหน้าของกาโจร่วมนักนองสมบัยแต่ก้อนเชี่ยวปุรกรนักนองประเทศไทยก็ได้คนใต้ดอลลาร์ชั่นนำนี่คือปุ่ยยืงแต่จีกรมการเงียอัดบานตะโจรวมดังไฮดัญญัดหรือก็ตัวเตรียมตีนึกอากีรัฐบิบาลเตรียมตีดัญญัดโจรสพีไอโดยนำก่อนลองมองเตะดีเจจะแสดงคือนักนองกลัดทิศนี้ตีมวยคือปัญหาโควิดนึกเหมือนตอนสระสราน
นลายเรียนในเวนเออเรียนทุนโกนลายในขนมประเทศไทยกี่ปีคือโดยสาเมียนบองอูนกรมมูจมนูนกวาดบานเพื่อกาเจนปีกรมการเงียในขนมกรมประเทศไทยคือกวาดบานแต่โจร่วมคุกคดโจร่วมได้จะมวยคณะปะจิจุนได้จะคณะปะการอำนาจรวมลบสุดปรวัตโดยบองอูนจนรุกเชียบานดังหายทาคณะปะการอำนาจสับไงคือกวาดเหมือนบานบ่มรารีปิดประกอบมันเตะคือกวาดยกตายตรึกใดมาโซดหายเอาไว้ได้ปัญหาโดยโอนสุภาพเลิกมันยังคือเจ้าสไลคือนาคาเวิร์ลปุลโกกุตโกรบร้อยรบปอนเนี่ยประหดจับปิดไงดับโบกรถดับมอเป็นนี่คือระยะเป็นจานไทยมาหายรัฐทวีบาลกัมพูชีมันเมียนนอสไลเอาไว้กราฟิกาดอกซาหรือก็ยกเละนี่จะขออ้างมวยได้ทุลอยปวดรัดขมายเมื่อเคยทารัฐบาลขมิ้นมาสเพียบนงกาดอสไลจูนปวดรัดหรือก็จูนกุตโกได้เมียนปัญหาจมวยนาคาเวนี่จะได้ขาดบ้างอันนี้จะแสดงคือในขนมประเทศไทยคือพวกยืงเราแต่ชัวปัญหาภาษาตีมวยคือไอกระซามันบานกรุบกรวนจีบิเซ่คือปัญหาโควิดนี้ไอ้ได้รถทับอีบาแต่งปีมันอาจจะหักกาทั่วไอ้กระซาจูนปุรกรปุรการนี้ในขนมไทยบานกรุบกรอดหายปุกวัดนั่งประชมขนมกาจับปีดมรุดไทยเจ็ดแสดงขยมทรงเลิกปีทั้งไงตีมาเพย์ประมุ่นบ่าทั้งไงตีมาเพย์ประมุ่นใครเมษาแต่ครูนขยมจมูกบองโอนปลกอจำนวนประปีเนี่ยเตาจำนวนทายจับหายเป็นนุคือเกตตรรกใช้ไอกระซาหายบองโอนบุญเนี่ยได้กอดเมียนได้คู่ได้ประปนบอกกอดนั่นคือสัตว์เมียนไอกระซาปัตย์ได้เด็กคว้าอาคณาอาครองกาบอกปิงจะได้คือรายงานตัวคือกอดอาบารายงานตัวจำนวนไทยบ่าคือกลมเรียมกลมให้จับสำลอดยกลอยบ่าอันนี้คือเจียรูปเพียบเจาะสลายหายมวยเป็นเทียดคือรูปยมก่อเตาดมรวดไทยกลมเรียมจับยกลอยบรรทายดาวยมบาดก่อส้มคลายนกุลดอลองกาเอซีอาดับบานช่วยอันตรากรมตอนเปเวลีเป็นนุคือยมอัดบานจำนายทวิกาสุบใบแต่มวยบาเตบรรทายเป็นอะไรเตรียมเตรียมนุคือขนมเนี้ยปรามปอดบาดอันนี้ก็คือเจียปัญหาปวดละกอได้รองครูบ้านนั่งให้ทรงจุ่มเรียบดอลบอกโอนจุ่มเจี๊ยดกระโดดเจี๊ยกระยาได้เนสสมรรถสมดุลตัวของได้ท่าปลกอปลการนี้ขึ้นมาในขนมประเทศไทยนี่คือเงียบปัญหาครั้งนะจังทั้งไงนี่คือเจี๊ยทั้งไงติเวียปลกรรมอันตรายเจี๊ยส้มเอาประเทศหรือก็กระทรวงและเปะปวนเตียงประเทศกัมพูชากระโดดเจี๊ยรถทวีบาไทยสหกาทั่วอย่างนั้นจังไอกระซาจูนปุลกอปุลการีในขนมประเทศไทยออกบานเมียนฉบับตุ่มหลบตรมตรหายออกปุกวัดทวีกาดอยเหมือนเมียนกาตุ่มเรียมของไฮปีอัญญาโทรบอกไทยรวยบะเกตับปุกยังคว้าคือปุกเกตุ่มเรียมกับไฮยกลอยหายปุกวัดออกบานยกดังปีฉบับนังปีสุดทุนกวัดรุ่นในประเทศไทยนั่งเมียนไอคลาเราหายคือประชมคลังนะจะแสดงคือบุญเนตเดลกดเมียนไอกระซาหายคือตุ่มรุ่นไทยยกเตรียมเตรียมปรามปอนบานขนมเนี่ยปัตย์ปุกวัดสมบุญเนี่ยนั่งอ้อมวยหมื่นบาทอันนี้คือขยมสบายนะอ่านนัดอโศกวัดนะปัตย์ปุกขยมเชี่ยดำนางปุลกอก็ได้ปัตย์ขยมก็ขมิ้นไอกระซากรุกรอนสำรับช่วยปุกวัดบานหายคือช่วยคนไอมาเตคือกรอนแต่เมียนสำนักให้ได้ขยมเมียนองกาเอเชียได้ช่วยอันตรากรมตอนเปรย์ไปเลยกำไรก็ขยมอ้อลอยหายขยมประหารจะอาจเติมเป็นจูนเติมปฏิกรรมเชียคือจับแต่มดอกบานจำให้คือขยมโซมสลายแต่ปนัสตันขยมกรอนตายเลิกยกนิยมปีปัญหาได้ปลกอปการนี้รองครูนึกนองเอาการนี้ผมได้บ่าสมเอาคนปัญญาบ่า
จ้าอากุนลกสะเคืนมนี่คือลกสะเคืนมาหลึกลางปีพลกรในประเทศไทยนั่นคือจุดจมวันวิบัติจมือโควิดระบาดบ้วนนั่นมันเป็นไอกระซากรุกร้อนแต่ทุกการในประเทศไทยนั่นให้ปกครองคลาดถือบางจับคลวนประจูนมาประเทศขมายเป็นอนาคตที่ก็ถือบางดำรงไทยจับดำใบบองถังกาตอนประเทศไทยลูกสะเคือนน้องจ้องสู้มันต่อเตี้ยทางในไปตายปลกรในขนมประเทศไทยรองปัญหาดองดองตาเมียนคืนดำนางรัฐาปิบ้านาเตจุยต่อสายดอนปลกรได้ลูกชอบสะเคือนบัดสมออกคนกันยาบ่าสมดูลอมันเต้นได้จมดูนี่คือจะสมดูได้จะดอนดอนรถทับิบาให้ขยมเคยท่าขยมรู้นะขนมประเทศไทยจะเป็นบุญชนามให้คือเมียนติกนะได้กระทรวงเปียปวดคือปิดจีบไปใส่คืออักเกะกงโซหรือก็สถานตูขมายดำนางเอาประเทศกัมพูชีในขนมประเทศไทยนี่คือเมียนกาอันตรากรมนามวยหรือก็ช่วยสำรับสำรู้ดอลพลก็พลการนี้แต่เมียนวิบัติโดยเฉพาะวิบัติโควิดโดยที่วิบัติได้ปุกควัดได้เมียนไอกระซากรุกรวดขยมส้มเลิกมีเยอะอย่างปีวิบัติโควิดเจียนำบงคือยังเคยห้อยท่ากระทรวงปอดเมียนเมียนเนียนในขนมปฏิกรรมเชียบบานซอกไซท่าระบอบลูกคนแฟนบานบอดิจ่าวะสร้างหรือก็บอดิจ่าทวิกาหายทำแต่รถยนต์จราบเครื่องหรือก็จำนวนบะซังจะดอกตัวประเทศลาวให้ประเทศกัมพูชีดังจะมาให้ท่าปลรอดหรือก็ปลกอขมายแบบโจมขนมประเทศไทยนั้นรอบลิ้นเนี่ยแฮตไอบานลูกคนแฟนมันดอลบะซังจูนมาดอลประเทศไทยดับใบช่วยช่วยอย่างนั้นดอสไลช่วยจะบะซังดอลปลกอปลการีขมายอันนี้คือบอสันแต่ก่อนจะถูกด่าอันนั้นตีมุ้ยปัญญาโควิดท้ายอันนี้คือย่อมส่งเลือกโยกทีปีคือปัญหาเอกสารสันทานตูดหรือก็อาเกะคองโซนในขนมประเทศไทยนี่คือขมิ้นช่วยอันตรากรมได้ว่าบ่ช่วยเว้นคือมุ้ยเพริ่ยในขนมมุ้ยร้อยเพริ่ยจังปลแล้วก็ขมายรอบเลี้ยนเนี่ยตาปุกกัดรอบรูดอ้อยยังเคยยังเหมือนบาดจำนึกดอได้ป่ะประกอบจิมเนียปัญหาทั้งหมดทั้งหมดเจ้าแสดงคือปุกอดโรงกาเบากับเกณฑ์ตะวันปีทกายไทยที่มุ่ยกวาดเถื่อกาหายเกลือบออกเมียนกรมพลมุ่ยจมวนทัวปัสปอร์ตก็รึตกปัสปอร์ตนั่งเนินหนึ่งครูนเนินหนึ่งกรมพลในเชิงต่างให้ปลกอกวาดเมียนไอกระซากรุกรอดเป็นแต่กวาดเถื่อหนาเติมซาเติมติงมาโฮหรือก็เมียนถั่วเรียเติมเป็นเติมไอ้นั้นคือเมียนไอกระซากรุกรอดจังอันนั้นเนี่ยได้มีพาสปอร์ตที่ปีพาสปอร์ตก็วิทลายจังไฮบานปลกอปลกาดนี้ขมายในขนมประเทศไทยนั้นคว้าเอกสารคือคว้าดอลแปดสับตือแปดสับตรามเพริโรยเนาะได้เดินตามในเครื่องมือเคลื่อนเจ้าสายในขนมดับบอลมวยคือดับบอลกิดมูนี่คือยังเคยย้ายทางเหมือนนู่รวบเลี่ยนบ้าเหมือนเมนดอลรอบมือนี่ขยมเพียนสันธานทางอย่างที่ผมพอดก็ปรามแสนนะป่าอย่างเตี้ยไปแต่ขยมมือเคยปลกอขมาในขนมดับบอลกิดมูแคดคลองสามวานี่ป่ากรงเทพนี่คือปลกอขมาชิรานะปัจจัยแปดสับปรามเพริโรแต่ก็อ่อนมีเอกสารมูลหัดไอมูลหัดตีมวยคือมูลหัดแต่ก็มีเอกสารก็มันต้องเป็นเจตสารปัญญาของวิตีปีคือเอกสารต้องไปคลายนะเป สถานตูดหรือก็รัฐบาลกัมพูชีนั่นเหมือนช่วยอันตรากรมโครงการดอสไลเรื่องนั่นคือกอดจอจ้ากองตราคเนียยกลุยดักกระเป๋าหรือขลุ่นอันนั้นคือขยมส้มเลิกมีเจตปนังไอส้มเอาองค์การเจียดอันตรายเจียดช่วยอันตรากรมดาลปัญหาในฟ้องผลก่อผลการมีขมายร้องกรุ๊กครั้งนะบ่าส้มขอบคุณมาจะเอาคนดอลงสะเคือนหรือลงสะเคือนมันเล็กล้างหายในขนมประเทศไทยนั้นประตูใบจีบุรกอมีปัญหาประชาชนอย่างนั้นก็ต้องคือยังคืนพิจารณาได้มีดอกนั้น
รัฐาภิบาลจะช่วยดอสไลด์กับพลกรยืงใช่ไหมยังเคยทำเวียนตั้งปีสองหนึ่งยาช่วยกับเอาพลกรนั่งบารอมแต่ต้องจึงเกิดโควิดดับบวมช่วยดอสไลด์ไปหาจีพีในประเทศไทยก็เป็นได้แต่สตันคือยังอาจได้เคยช่วยคืออัดความปีกาโฆษณาบอชนาวจะจ้ะให้เด็กทั้งนี้ในนงเวทีการมวยนั่งกับบ้านเลิกแรงของปีการช่วยจะดอจุดดมดอกช่วยดอสไลด์จะดอโปรตุเกสก็ปัจจัยยังมันเชื่อจะเลิกการสนิทร้านนี้ให้ไปรู้ยังเคยเจ็ดสไตล์จ้ะยังเคยเจ็ดสไตล์คือมันได้เคยช่วยโปรตุเกสเมียนแต่ทั่วบ้านจะเลิกโปรตุเกสเหมือนจ้ะให้อะไรนี่ยังเคยเป็นประกันโฆษณาจากประกันสอบสายโฆษณาเอาโลกรถเอารถทับไปบ้านลงบนสายนักบ้านจอบสายของปีสกามแบบพีประบอกรองสหจิตนังกรองกวดกรนักทาจิตฉาละเข้าน้องในนิติสกามแบบพีประโยบายเตี้ยจากตรองจุดนั้นที่ได้ในขยำจองส่วนในโลกขึ้นถึงเรือนน้องโลกขึ้นถึงเรือนโจอย่างนาได้จังปูการจอดประกันจะเลยกรองกฎกรสหจิตทาเจียรูปเพียบฉากละเข้าเดวินให้คือเจียรูปเพียบสกังเพียบนโยบายบำรานโยบายดิจิตาลโลกก็จะเหมือนโจทย์ดังนั้นได้จ้ะบ้าสมองคนโอนใส่บ้านสนุดอลอ้อจังจอดสุขยมเปียกอหนึ่งทีวีผู้ลกรรมอันตรายจิตนี่คือยื่นอันมีในจำไล่ปีระบบกรมเป็นเตะคือดำนอสไลคือกฎอัดมีนกาได้ดอสไลน์นักเตี้ยปัญหาเตี้ยวิอัดทมดอมไม่ตีปัตย์ใต้เกี่ยวจังดอสไลน์เกี่ยวจังตุกปัญหากันแต่ทมเต๋อดำใบเกี่ยวบ่มไว้สถานการณ์โยบายกาสันยาขณะปั่นโยบายแค่นี้จึงเคยมีนวัดตมีนขณะปั่นบุญน้องนู้ยังเคยทาขณะปั่นปีได้ปีบรอดซัวจานคือขณะปั่นชีจุนหนึ่งขณะปั่นเหลืองตีนน้องนู้คือการริบจอมบอกองกาเพจบอกบองเมื่อดูแลแต่ชาวบ้านเสียพอร์มีปีกว่าได้เคยท่าการในยีสได้นักโกนอยู่บ่ายคือขณะปะเพลิงตีนในยีอ้อให้การวัดยังชื่อเจ้าท่านังอ้อใช่ให้มวยเทียดยังเคยท่าขณะปะจีจุนโดยจีเปล่งปลอมเปล่งปลอมอย่างไม่ดังได้บอกโอนโจติดตามดานมือบิดโอนองลางไว้เติมคือการสัญญาบอกขณะปะจีจุนนั้นเพี้ยจางคือสัญญาขยำให้ได้ไม่บันทึกในยีตรงนี้ยังเคยปัญหาระบบกรรมกรเหมือนแม่นการเมียนปีใบไงปีใบแค่ได้รอบชนะมาเหรอโดนบังกรรมกรสลับเนื้อตามดองพลังซาเทียนอ่ะเดียบอุติฮอโดยลงจากสันติเนื้อตึงมินจีบอกเคยง่ายลองมาบอกอุตกรรมกรเธอปฏิกรรมเตรียมเตรียมในการดองใส่ปัญหาบอกกรรมกรเนื้อข่าวท่าและคันติกะบอกกรรมกรบอกกรมหุ่นให้ปุกวัดมันมีการดอสไลปีกระทรวงการเงี้ยแต่กวัดก็เธอการให้ขบวนหมอกรถสับเพียหมอกส่วนการเงี้ยไปนู่ระบบกรงเป็นบานบัญชีเอากองกำลังสมัติกันจะบังประหาบังประหาตั้งแต่เติร์กกรรมกรระบบถุนเติร์กเนี่ยลวกใบสลับบัดบองชีวิตดอกไข่นี่ติดเตี้ยตรังนู่นให้คืออัดมีการแต่กูเขาเติร์กอัดมีจับอาญาโทจับเนี่ยบังยกดักปกติยึดดังเนี่ยหน้าเนี่ยบัญชีบังนี่คือเจ้าไว้ได้ฮานิพัยในกรรมกรในปฏิกรรมปุจิสับไงเนี่ยบอกเคยไงการชื่อจับบอกบอกปุจิกรรมกรรอดไงเตอร์แต่กรุบกรมหุ่นหนึ่งอ๋อมันเฮียนเจงโตมาเจงโตมาเตอร์เกวีเธอแบบฉบับการเนี่ยเตอร์เกวีผมลบผมเปลี่ยนบอกมันจังเพื่อเจงเตอร์เจงมันปนกูแต่แต่เพียบการเนี่ยเอาเจ็ดเกออดคว้าเลยรอดไงนี่พวกเกดังท่าปีศาการเนี่ยในปฏิกรรมปุจิโตจับเอ็ดการเนี่ยติดในไอ้มันสกัดชกเธอเตือนนาเตือนนี่ที่ดิสไลด์ระบาดกายในโยชั่วในปีการปุจิเพื่อเอาปุจิประวัติมวยจำนวนโดยอุติฮอบอกโอนาคาเบอร์และกวาดลางซัวขนมเวติกาใครในจังคือกวาดท้าปัญหานาคาวิอัดทบดอมไม่ได้ปัญหานาคาตู้ประเมินเต็มปนแต่เกอดอสไลด์เกอดควาลบีบอกโอนบอกเล็กนาคาเบอร์อันนั้นอยู่อุติฮอให้มวยเจ็ดบอกโอนเคยไงปัญหาปุจิประวัติกวาดแต่เวติกาเหมือนติดประตูยัยเมียนแดงปเชียบรวดรองครัวไดตรีเมียนแดงสะจิบกลายบุปอนเมียนแดงปเชียบรวดรองครัวเซ่ยๆมอกรบมาจะทานอ้อมตายดอยซาเปเบลีดอยซาเมอร์เตอร์เนี่ยสำรองสำรวงนั่งกอดจะเปเบลีติกแม้แต่ได้ตะเปเบลีติกพร้อมเขาควัดคัดปันทอยหรือก็ในยีนั่นคือมันบานตะลมตะเลปันมาเนี่ยป่าปันแต่เจีย
จับมัดขยมสนมเปอร์เอาองค์การสังคมสิเวลมันทางองค์การนาเต้ในกิจกรรมจีอาเธอวิทยาในบานมนต์ปัจฉนาเยื่อหนึ่งดังเทียบปึ๊ดในในกลุ่นโยบายขณะปะในมวยมวยไอ้ผู้บอกดังไอ้ท่าขณะปะจีจุนสัญญามนต์ปัจฉนาสแต่เธอเพลเธอสเปียนดอสไลปัญหาจุนจูรสปนแต่เปลปัจฉนาหายจูรสแต่แต่ตะเหน่จูรสจูปัญหากรรมกรจูดอสไลบานเยื่ออัดบัดในใจไอ้นี่ได้คือโยบายในระบบมันเป็นสับไงนี่เพื่อฉันคือเชื่อนโยบายประชาธิปไตยบ้านจะให้ยังกรมตกจัดในระบบนี้มันต่อเตียนแบบสมกุลจะเอาคนลูกจำเรื่องจะได้บ้านเล็กล้างออกไปปัญหาบุคลิกนาคาเวอร์เงี่ยบ้านลูกจำพัดบ้านได้ลูกจำพัดกินสิบปุ่นก่อนด้วยที่นี่ตาลูกจำพัดมีทุสนาบ้านหน้าจะปูกาแต่กรมปัตก็จะเพื่อปัตกรรมดับใบเตี้ยเตี้ยประคายเตี้ยเตี้ยประคายสมรมให้จะดูเอาบ้านจูบกลางเงี่ยวันให้หนังเอารัฐบาลออสไลน์จมูกปัญหาได้กับพวงมาจูบเตียงปัตย์รัฐบาลบายเจียเหมือนออสไลน์จูบเนี่ยเลยต้องจับการทับปุกวันนั่นคือกับพวงแต่เพื่อฉะละเข้าเหมือนล้อมในให้หนังบ่มเรืออาจจะปัญญาบายเตียงน้องนิยมโลกจมพัดจิตปลุกได้ตาโลกจมพัดโยอย่างหน้าจับปูการเล็กหลังดีตาเวียจิกาเมืองเงียบตอนปลุกได้เต้จ้ะบาทออกคนเปอนตนึงสนูนี้ខ្ញុំមើលឃើញច្បាស់ណាពីបញ្ហាខ្វែងជីវិតរបស់កម្មកតកម្មការនីជាពិសេសគឺថ្ងៃនេះយើងបានដឹងហើយខូបទិវាពលកម្មអន្តរជាតិ136នេះសម្រាប់កម្ពុជាយើងគឺមិនទាន់គេហៅថាការឆ្លើយតបទៅតាមលក្ខខណ្ឌការងារជូនកម្មកតបាននៅឡើយទេអានឹងយើងគឺឃើញច្បាស់ទាំងអស់គ្នាពាក់ព័ន្ធទៅនឹងដូចបងខិនជំរឿនបានលើកឡើងអញ្ចឹងនៅពេលដែលមានបញ្ហាពាក់ព័ន្ធទៅនឹងតកែពាក់ព័ន្ធទៅនឹងប្រាក់អតីតភាពពាក់ព័ន្ធទៅនឹងប្រាក់ខែឬក៏ប្រាក់បំណាច់ឆ្នាំប្រាក់លើកទឹកចិត្តអីជាដើមនៅពេលដែលបញ្ហាកម្មកឬកម្មការនីជួបហើយគាត់ចូលរួមទៅតវ៉ាឬក៏ទៅធ្វើកុតកម្មគឺតែងតែមានបញ្ហាពាក់ព័ន្ធដូចរំលឹករឿងចាស់បន្តិចគឺពាក់ព័ន្ធទៅនឹងគេហៅថាផ្លូវវែងស្រេងហើយមេសហជីពដូចជីវវិទ្យាអីជាដើមហ្នឹងក៏ស្លាប់នៅក្នុងរបបលោកហ៊ុនសែនតែកតិនទៅនឹងការទៀមទាប្រាក់ខែនេះផងដែរអញ្ចឹងការរារាំងការគម្រាមកំហែងយើងឃើញគ្រប់រូបភាពហើយក៏មានកម្មកតាជាច្រើនទៀតដែរដែលស្លាប់នៅក្នុងរបបឬក៏ស្លាប់ក្រមការដឹកនាំរបស់លោកហ៊ុនសែននឹងដែរអញ្ចឹងអ្វីដែលយើងមើលឃើញមកទល់ពេលនេះហើយបញ្ហាថ្មីថ្មីតកតិនតនឹងកម្មកកូតកណាកាវលនេះក៏មិនមានដំណោះស្រាយហើយបែរជាចោតប្រកាន់លៀបពណ៌ទៅដល់ពួកគាត់ថាមានគណៈបកឬក៏អង្គការចាត់តាំងនៅពីក្រោយអីជាដើមអញ្ចឹងការចោតប្រកាន់នេះគឺជាលេសមួយមិនព្រមដោះស្រាយជូនពួកគាត់តែប៉ុណ្្នឹងទេហើយយើងមើលឃើញថាតើកម្មកទាំងអស់ហ្នឹងគាត់ទៀនទីហ្នឹងគាត់ចង់បានអ្វីគាត់អត់ចង់បានអីច្រើនទេណាគាត់អត់ចង់បានអីច្រើនទេបើយើងនិយាយភាសាឲ្យស្ដាប់បានគឺគាត់សុំតែត្រឹមតែមរស់ទេបាទសុំត្រឹមតែមរស់ទេហើយប្រាក់ខែដែលតកែបានដាក់ឲ្យគាត់ហ្នឹងគឺគាត់មិនទទួលបានអញ្ចឹងហើយគាត់មានការទៀនទីហើយការទៀនទីនេះគឺស្របទៅនឹងច្បាប់ប៉ុន្តែអស់លោកដែលជាមន្ត្រីអស់លោកដែលជាអ្នកគេហៅថាស៊ីប្រាក់ខែពីប្រជាពលរដ្ឋបែរជាមិនឆ្លើយតបមិនជួយពួកគាត់បែរជារុញច្រានធ្វើទុកបុកម្នេញក៏ដូចជាលៀបពណ៌មកដល់ពួកគាត់ថាមានគណៈបកនយោបាយនៅពីក្រោយអីជាដើមអញ្ចឹងគឺនៅក្នុងប្រទេសកម្ពុជាពេលនេះសម្រាប់កម្មកតឬក៏កូតកោឬក៏ពលកម្មគឺមានការគម្រាមកំហែងផងមានការបំលុបបំពានទៅលើកន្លែងធ្វើការផងដូចជានៅប្រទេសកម្ពុជាយើងបានដឹងហើយគឺភាគច្រើនគឺជាថៅកែរោងចក្រពីចិនហើយមេការរបស់ចិនទៅទៀតហើយមេការខ្លះធ្វើទុកបុកម្នេញក៏ដូចជាការគម្រាមកំហែងមើងងាយអីជាដើមទៅលើកម្មកតាកម្មការនីនៅក្នុងរោងចក្រនីមួយៗជាពិសេសគឺយើងឃើញនៅខេត្តកំពង់ស្ពឺកន្លងទៅក៏មានរឿងរ៉ាវពាក់ព័ន្ធទៅនឹងថៅកែចិនឬក៏មេការរបស់ចិនហ្នឹងធ្វើទុកបុកម្នេញទៅលើពួកគាត់ផងដែរ
ให้นอกไปแหละพวกกวาดต่อว่าคืออัดเมียนดับนอสไรที่กีไตแต่กาปีตัวเลือดถกแก่หรือกาปีตัวเลือดปะปุกกรมจันตะเวงจังขนมเนียมยืงที่โปรดขมายเนี่ยได้รำปึ้งตัวเลือดรถทาบิบาลหรือก็รำปึ้งตัวเลือดมันไตริชกาต่างอ่อนนึกมันไตต่างอ่อนนึกตัวจะยืงปึ้งบานบิบนานจังให้ต่างอ่อนเนี่ยให้โดยมองคดีเรื่องบานเลือกหลังจังนอกขนมปฏิกรรมจียืงกงว่าเอากางีพ้องจังให้บ้านจียืงเคยท่าอารุขีบในปลอกคอจำนักสระนอกเปลือยยืงเคยปุกควัดสบายโจชน้ำยืงโจรุมสบายใจอ้อฉิมุขควัดปันไตกร้อยปีโจชน้ำวันนี้บอมโอนเคยเนี่ยมาไงสมรกกับประเทศไทยตามมูลค่าแต่ไว้กับตาไว้ตีมวยปัญหาในกาแดดปุกควัดโอ้ทำไมยืงคือทัวร์ไฟจำกาดำน้ำดำดอกแพรเชอร์ปฏิตัวปันไตดำแพรเชอร์สายบ้านสายเถาบ้านอ๋อทัวร์เซาบ้านเซาเถาอันนึงก็จีกตาจมรุ่งออยปุกวัดจมรื้อกวัดเราแต่ตะโรกางอีทัวร์นกบอดตีจังยังเคยอ่ารูปเพียบในกาจับตามตัวกรมแดนเหมือนไงมาไงเราหดดอลรบรวยเนี่ยในปลกอยังตัวทัวร์การนกบอดตีจังบ้านจีขยมในเยธาปฏิหน้ากันเอาไงนี่ขยมส้มสังกัดหาปฏิหน้าก็เมียนปลกรรมได้ปันแต่ส้มก็รบสุดปลกรรมไอ้ทั้งไงนี่คือจิตทั้งไงได้ปลุกกรรมตัวชกสมระวันใต้เจ็ดได้ยมทัวการนกน้องปฏิไทยดุจบองสุขืนบานเลือกลางจังมาได้บานชกสมระนกน้องทั้งไงตีมวยใครอุสพีนั่นเองคือกันไล่คลาคือเกิดทัวร์ละโหดบานไอ้นกปฏิกรรมบัญชีก็ดุจนี้ได้กันไล่คลาก็ทัวร์ละโหดได้ไอ้ทัวร์เลือกมองที่โดยนักสหราชอาณาจักรนี้คือกำหนดประชาบล้อกำหนดประชาบล้อไอ้เมาบ้านหรอเพื่อเหมือนเลือกปีผมใบเมาเนี่ยบ้านเลือกปีผมใบเมาคือกิจกึศเสียงเตียดแกหาวท่าเวียนตีมวยเวียนตีปีไปง่ายจังวิเคราะห์คนนี้วิเคราะห์คนนี้สำหรับปฏิกรรมปีเพื่อจานมอนจานมองพ้องปะติดเตียดแล้วยืงเหมือนดังท่าประนกน้องปฏิกรรมปีปีประคลาก็ยลปีประคลาก็กอดแจ้งแต่ทัวร์เต้คลาสก็มันซึ่งหารุ่ยไทยเตะพองเตะจูลบายมาหกอาหาประจำทั้งไงจังไปอย่างฮะต่างอ่อนนึงอ่ะแต่กวาดเราผมโม่ดมเมียนกาเตรียมตีให้อัฐะประโยชน์ได้ตะแก่การสนิยายืมสัตว์เมียนกิจสนิยาต่างอ๋อนกมุ่นได้ยืมทุกการนกน้องรุ่งแจ้งในมวยในมวยนกปฏิไทยก็เมียนกิจสนิยาการเงี้ยนกปฏิการเมจีก็เมียนกิจสนิยาการเงี้ยปันแต่นกเปี้ยเลยยืมโจทุกการตัวยืมจุบตุกยืมปรับดอลดำนางเราไปยืงโดยเฉพาะถ้าดำนางรีดำนางไปชี้ชนมันแม่ดำนางอ้อยปะได้ปนแต่กันนะปะไปชี้ชนการไปชี้สับไงมันแม่ดำนางอ้อยไปชี้ชนได้คือดำนางอ้อยปะบาดำนางอ้อยปะบาดสั้นแต่ดำนางอ้อยไปชี้ชนดำนางอ้อยรีคือช่วยไปชี้ปลอดช่วยรีให้มันแม่นกเปี๊ยดแดงโกตะกอทเวกกระกระนมเปย์ใหญ่บัดอัดเมียนเคยไอ้มันแน่นะซะได้เชนมุกให้เชนอย่างนักเซนนะใช่นักเซนต์ตัวไซโลลาอัดเมียนตั้งชอลัยตอนติดสอบกันไล่นึงอ่ะได้ยื่นคืนท่ากันนักปะปิชีชนดักน้อมชิดแพร่สับชนะเหมือนนี่คือเมียนดับนอสไรหรือก็เลือกกับผู้ชีวิตใช้ชีวิตปลักกรรมระบบขมายืนตีจังนกควายชานะจากนี้ยมส้มอัมพิวนิวดอลอันตรายชีดก็โดยเชี่ยปัดดาปัตเต้ได้เลือกกับผู้สุดปลักกรรมชีวิตใช้คือไงในตำนานคือทีวีคู่เลือกมาร้อยสามสับมวยองเลฮาวทายอินเตอร์เนชั่นแนลลัมโบดีจังยังเคยอยากไหลนี่ยังมือนะทางตะการไปชีพบานชลายตอบดมรากาเต้าตัวนึงพลกรรมนึงได้ตีจังกันไหลนี่ยมจมเรียบปรับดอลมันทาคณะปะนโยบายข้างนาเต้ปันแต่สำรับยกมิ้งยังเคยยมมือไปให้ชิมมองบุญมองไปเนาหาเราแบบนี้ยังเมื่อเคยทาการดินดอลเลยคือจะการละอปันใต้สักกรรมแบบเพียบเต้ได้ช่วยดอลกรรมก็หรือก็แกเอาตัดปุ่นละกรรมเต้าแต่เพื่อปันใต้กันนักปะปีชนคือมันตอนเพื่อมันตอนชายตอบตามได้เอาไว้ในจังบาลเราบอกกรรมก็หนูเตะเจ้าแสดงโดยกูตะกอยืนบาลเลือกลางจังเรื่องราวต่างอันนี้บอกโอนสมเชียบไปสมอคุณจะเอาคนลูกจำพัดนะลูกจำพัดร้านเล็กๆก็โดยเฉพาะ
โลกคนจะเบื่อโลกสะเคือนมาได้หลังจังคือถ้าทุกใบเสียโฆษณาอย่างนาก็ได้คือประเทศประวัติโลกออกจมดื้อหายแต่ทราบแต่ยังเคยท่ายังเคยยังเบื่อแต่แก้ได้แต่ไม่ต้องในขนมประเทศนี่แบบพลกรพลการที่มุ่งแต่ทุกปฏิกรรมปัตตานีมันเบียนต่อมนอสร้ายยี่ให้อะไรนั่งใบจะจ้าประกันท่าปกวัดนั่งคือทั่วเสียรูปเพียบบันหลอมในทั่วเอาบัมระเอาขณะปฏิโยบายจ้าแต่จะการแม่งี้จะรอพลกรแต่โลกเช่นมาทั่วปฏิกรรมกรอนจะจังส่งเอาส่งต่อมารวบเดือดเลือดจงผ่านเล็กลางจังเลยนั่งใบเสียเมืองเยอะกว่าเตียดให้ขนมไทยได้ยื่นเคลื่อนทางเกิดจิตไทยถือเปิดการอ่อนตรเจียดในขนมประเทศยื่นนั่งกบานประรบพิธียังได้มันได้แจกได้มันบานอ่านอุปวัติกวนตะประรบพิธีเอาโดยเกโดยไอ้มันได้แจกได้คือมันบานกรุบจะต่อสุดปลกอให้ขนมไทยได้ในขนมปัจจัยกรุบในวิริยะเพียบบอมโอนปลกอเปิดการรณีได้โลกเฮียนเจนมอกปฏิกรรมก็เรามาดำใบต่อดำใบช่วยดอลกรรมก็กรรมการนิพเซนให้เจ็บประสานนั่นคือวิริยะเพียบระบาดโลกเชี่ยวเชี่ยวแต่โลกบาลแหลกบ้องชีวิตดำใบช่วยดอลปลกอขมาจ้าขนมไทยนี่นิยมเปิดสมกรบดอลวิมีนักฮันโลกเชี่ยวเชี่ยก็โดยเชี่ยกรรมก็กรรมการนิพเซนเตี้ยได้บาลแหลกบ้องชีวิตก็โดยเชี่ยแปะบรรจงกำลังพลกรรมระบอกล้วนปฏิกรรมเตรียมเตี๋ยวเอาใจตลอดกรรมกอกรรมการนี้เซนเตี๋ยดำใบอัดบาตัวบานประคายสมรมจ้าให้มาต่อเตี๋ยนี้หนึ่งยมเดซามอนี่ยังในใจของปีกาโคสนาให้ยังใจของปีเวทีการของมันนั่งก็นักปฏิกรรมเจียนนั่งก็มีกาโคสนาเอาไปส่วนยาทานหนึ่งช่วยจะดอกรรมกอกรรมการนี้ช่วยดอสไลปัญหาเจียบปวดได้กระปุกแต่เมียนปัญหาลำบากให้ตึงต่ำหนึ่งกาโฆษณาดิยังก็เคยเมียนคาใจอ่อนน้อยจ้ะเมียนใจสะร้องใจบีเจนี่แต่ยังเคยตั้งปีนมในกุมารเพียบละหดดอยงปันดังง่ายยังเคยเหนือกระหนักปากการทำงานนั่งอันมีวิธีสายทำไมกลายต่อปีใจสร้องใจบีเจนั่นคือโจเจียงสามสุนามัยขนมจุ่มน้อยที่ได้ยมจงสู่ตะโลกสะเคือนพวยในขนมประเทศไทยก็มีใจกับน้าได้ดมน้ำพระทาไปบ้านหัวใจได้ในไปได้จัดมอสน้ำในขนมประเทศกัมพูชาตาโลกสะเคือนยนต์นะได้จมปูอ่ำน้อยได้ยังคืนทัดใจรัวอ่ำหนักจ้ะมันไปบอสน้ำตอนใต้เขาไปบอสน้ำดูดลึกโลกสะเคือนบ้านเล็กลางจังเป๊ะกรรมกรในขนมประเทศไทยร้องตกบ้าอัดมินเคินแต่ช่วยไงปัตตานีวัชนาวจังคือยอมน้อยแต่ช่วยมินสร้องบีเจงจังไงตาโลกสะเคือนโยนหนาได้ตาปลกรนั่งกลัวแต่โดนเสด็จเพียบครุ่นไอเตยนั่งอมน้อยปนังเตจ่ะบัดสมอกคนกันนะไปก็สมจิมเรียบตัวดาวบางคนจนเกียรติสาเหตุทำไมบาสมโนนี่คือรอนะได้ขยมบาจับร้อมในปัญหาเรื่องใจหยาบน้อยก็เลยดาวบางคนปวดทำไมตุ่มจังประเทศหายโดยขยามาเหนียนสาหายท้าตั้งปีกดมาแบบเพียบแล้วโดนดาวปัจจุบันนี้อายุสามสายสัตว์ชนามหายคือนึกตายกันปะปัจจุบันนี้นึกขมิ้นไอ้การแปลกราวปีกาโยกอำนาจลุยมวยเมินปีเมินสร้องมวยกระมามวยบีเจงมวยปิ่นจอบสบู่ปีดมไอ้อย่างจานต่อใจดอลปวดขมายหายขยมเติมเติมนึกนงเรื่องกาใจอำนาจดอลปวดนี่คือขยมสมเลิกเรื่องคลาคลาเปียปอนหนึ่งเรื่องในไทยได้กวาดกบฟงไตอ่ะเรานี่คือกวาดปุกกวาดกลมปุกแต่โฆษณาบัตรชนะด้วยคณิตในขนมปิ้งไทยในทั้งไงตีมาเผยปีใครอุตส่าห์เพียรนี่ให้ได้กวาดเจอตังจะวายกล่องหรือก็เบอร์นกคางขมายเยอะนั่นคือเรื่องดมนางคมสังกัดนั่งไงแต่ในขนมปิ้งไทยนี่คือดัทาเลือกตังผู้บ่าบ่าจะไม่ได้ท่าเรื่องตังดมนางไข่บ่าจังคือบองโอนในขนมประเทศไทยปรวัติไทยคือกวาดบานยุลอมปีฉบับหนึ่งยุลอมปีเซนทรูนกวาดมันให้อากา
ធ្វើវិធីការចែកចំណោយដល់ពលរដ្ឋហ្នឹងគឺប្រទេសថៃគឺបើមានមានដោយសប្បុរសធម៌មិនមែនមានដោយគណៈបកដោយប្រទេសកម្ពុជាទេបាទគឺគាត់ធ្វើគឺធ្វើដោយសប្បុរសធម៌ហើយអាការឃោសនារបស់គាត់ហ្នឹងគឺពេលណាគោលនយោបាយគាត់មានប្រមាណចំណុចហើយគណៈបកនោះត្រូវតែអនុវត្តតាមគោលការណ៍នយោបាយរបស់ខ្លួនមានទាំងប៉ុន្មានចំណុចនេះគឺត្រូវតែអនុវត្តតាមគ្រប់គោលការណ៍ដោយសារពលរដ្ឋគេហ្នឹងគឺគេបានយល់គេបានចេះគេបានដឹងសូម្បីតែអ្នករត់តាក់ស៊ីក៏គេនិយាយពេញពេញមាត់ថាប្រទេសថៃឥឡូវនេះកំពុងតែឈានដល់ទៅកុម្មុយនីសប៉ុន្តែនៅតែមិនមានការសូកប៉ាន់ឬក៏ចែកអំណោយនឹងដូចប្រទេសកម្ពុជាទេហើយបើប្រទេសកម្ពុជាវិញយើងឃើញថាតាំងពី30 40ឆ្នាំរហូតដល់បច្ចុប្បន្នគឺនៅតែរូបភាពដដែលដែរហើយអាការចៃអំណោយនេះសួរថាពលរដ្ឋខ្មែរមួយចំនួនធំគាត់ដឹងទេដឹងច្បាស់ដូចបាតដៃខ្លួនឯងអញ្ចឹងដឹងច្បាស់ណាស់ប៉ុន្តែនៅមួយចំនួនគឺអំអំពូពូយាយយាយតាតាដែលគាត់សល់ពីចំនួន3ឆ្នាំ8ខែ20ថ្ងៃហ្នឹងគាត់តែងតែលើកបាទអរគុណសន្តិភាពអរគុណសម្ដេចអូអរគុណណាស់បានចែកលុយ10000 20000ឬក៏សរង1កមា1បិជែងមួយកញ្ចប់ហ្នឹងប៉ុន្តែគាត់ភ្លេចគិតថាលុយប៉ុណ្ណឹងអំណោយប៉ុណ្ណឹងដូរសេរីភាពរយៈពេល5ឆ្នាំគឺក៏អត់គិតទេមកពីអីគឺមកពីសង្គមក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនហ្នឹងគឺបំពុលមិនអោយពលរដ្ឋខ្មែរហ្នឹងគាត់បានយល់ដឹងអំពីសិទ្ធិនិងកាតព្វកិច្ចរបស់ខ្លួនគាត់អត់អោយយល់អីសោះគឺពញ្ញុលបានតែ3មុខហ្នឹងគឺខ្លៅឃ្លានខ្លាចហ្នឹងហើយដែលយើងខាងគណៈបកតស៊ូប្រជាធិបតេយ្យរាល់ថ្ងៃបងប្អូនអ្នកស្នេហាប្រជាធិបតេយ្យតែងតែលើកមកនិយាយថាពលរដ្ឋខ្មែរគឺមាន3ចំណុចហ្នឹងហើយដែលมันបានយល់ច្បាស់ពីសិទ្ធិខ្លួនឯងគឺគាត់មានអាខ្លៅឃ្លានខ្លាចហ្នឹងគាត់អត់ដែលបានយល់អំពីច្បាប់ឬក៏អំពីសិទ្ធិនិងកាតព្វកិច្ចខ្លួនឯងធ្វើអ្វីខ្លះហេប្រទេសកម្ពុជារើសយករបបប្រជាធិបតេយ្យយកមកអនុវត្តឬក៏យកមកដឹកនាំប្រទេសប៉ុន្តែប្រជាធិបតេយ្យនោះវាមានតែមាត់និយាយអាការអនុវត្តវាអត់មានម្ល៉េះហើយ30 40ឆ្នាំធ្វើតែគោលនយោបាយដដែលដដែលហើយពលរដ្ឋខ្មែរម្លែងអីរឿងអីគាត់មិនដឹងគាត់មិនយល់បើមួយឆ្នាំពីរឆ្នាំទៅគាត់ចេះតែខាឡូថាមិនដឹងចុះបើ30 40ឆ្នាំហើយរឿងអីថាមិនដឹងត្រង់នេះហើយដែលខ្ញុំជឿជាក់ថាពលរដ្ឋខ្មែរទូទាំងប្រទេសគាត់លែងឆោតគាត់លែងល្ងង់គាត់លែងជឿជាក់ទៅលើការដឹកនាំរបស់លោកហ៊ុនសែនទៀតហើយគាត់ឈប់យកសេរីភាពគាត់យកទៅដោះអំណោយនឹងទៀតហើយបើចែកឲ្យគាត់យកប៉ុន្តែគាត់ដឹងច្បាស់ណាស់រាល់ថ្ងៃនេះមានប្រព័ន្ធsocial media គឺមានន័យថាប្រព័ន្ធបច្ចេកវិទ្យាទំនើបនៅក្នុងដៃគ្រប់គ្នាគឺទូរស័ព្ទដៃហ្នឹងហើយបាទទាំងពលរដ្ឋសាមញ្ញធម្មតាគ្មានទូរនីតិអីក៏មានណាក្មេងអាយុ15 16ឆ្នាំក៏មានណាទូរស័ព្ទហ្នឹងណាអញ្ចឹងហើយគឺគាត់យល់គាត់ដឹងហើយគាត់ឈប់ដូរសេរីភាពគាត់ដោយសារអំណោយប៉ុណ្ណឹងទៀតហើយអញ្ចឹងហើយបានខ្ញុំមានចំណាប់អារម្មណ៍ថាគណៈបកកាន់អំណាចរាល់ថ្ងៃគឺអស់លទ្ធភាពឬក៏គ្មានអវ័យមកដឹកនាំប្រទេសតទៅទៀតទេខ្ញុំជឿជាក់ថាអំណាចនៅថ្ងៃខាងមុខនេះនឹងបញ្ចប់ដោយយកតាភាពសំដដាលដដាលមកឲ្យពលរដ្ឋដឹងពលរដ្ឋមើលឃើញការសន្យាជួយពលរដ្ឋដំណោះស្រាយជូនពលករពលការនីកម្មករកម្មការនីកូតកោធ្វើគ្រប់ដែលគាត់ទាមទារប្រតិវត្តធ្វើមិនឲ្យគាត់សំស្របនៅប្រាក់ខែដែលគាត់បញ្ចេញកម្លាំងហើយនឹងតម្លៃហាងឆេងទីផ្សារដែលផលិតផលផ្សេងៗដែលយើងទៅទិញចំណាយមកវិញអញ្ចឹងហើយមួយវិញទៀតគឺកសិផលដែលពលរដ្ឋធ្វើបានគឺមិនដែលតម្លៃនឹងកំណត់នៅលើមាត់កំណត់នៅលើរដ្ឋដែលនេះកំណត់ទេគឺនៅលើមាត់ឈ្មួញអានេះហើយគឺគោលនយោបាយរបស់គណៈបកកម្មាគឺគាត់គ្មានអ្វីមកឲ្យពលរដ្ឋនឹងជឿជាក់តទៅទៀតទេបាទហើយក៏ជាចំក្រោយនេះខ្ញុំគ្រាន់តែជឿជាក់ថាពលរដ្ឋខ្មែរលែងយកសេរីភាពទៅដោះអំណោយតទៅទៀតហើយបាទសូមអរគុណបាទ
จ้าอกุนลูกสะเคือนลูกสะเคือนมาเล็กลางเหมือนนี่คือเนื้อประเทศไทยจ้าเนี่ยไปได้โฆษณาคือดำนางคณะปะต่างออกเกตโฆษณานั่งเนื้อไปได้เกดักโกคาในโยบายเกมาคือเกนังอ่านอภวัตจ้าเกอัดได้เพื่อปิจิตรปิทุตแต่ดอลปิจิตรประวัติเกคอปปี้ประเทศกัมพูชายืงได้ไปจุดตันเนียกาโฆษณานั่งเมียนใจอมนาวสรองปิจิตรยังได้รับชนะมาให้จะต้องหนึ่งการใช้น้ำแบบนี้ยงเคยในขนมบูทานยงตัวละการปีชั่นนำปีปอนต์ดอกเปอร์และยงชาวเจ็บไปกับเพียบได้ยงเคยเนี่ยไปเจอปวดยังไปเอากวาดกวาดแต่ย่อยจ้ะไปเอากวาดกวาดแต่ย่อยปีผัวไอ้กวาดจะทาปีผัวกวาดดังทาถังกาแต่เกย์ติดตั้งน้ำนี่คือบ้านมาออกปีกาบุกเล็บแบบพลาจิตเกมได้ยนลอยไม้ไอ้เกมมาตั้งน้ำเยอะไงคือเกย์ย้อนลอยจีดแต่ละเกย์ของพลานเด็กกากับไรเชอร์ปีชมวันโดยจีออกงานเซ็งเซ็งนั่นคือเกย์ย้อนลอยออกนั่งแต่เต็งสลองไปเจนจังเยอะอาเต็งตัวอ่ำหนาวหนึ่งบรรใต้เยอะอัตรายกเสร็จไอพิบเราบอกเยอะแต่โดนหนึ่งอ่ำหนาวหนึ่งไอบองโอนในขนมหมูทานย้อมในเป้ได้ใจอ่ำหนาวคือควักไตของไตกุบเต็กไตกุบเต็กผู้ให้ควักแต่ย้อนควักมันแต่ย้อนไตดับเป้ควักบอกชนะวัดห้อยมาเตียสลองไปเจนควักเบนจ้ะเป้ได้จันชนะมาเตียสลองไปเจนปีมาจากได้บานใจดอกน้อยจะปลุกวัดนั่งมาเตียปลุกวัดเวงได้ยังมือเคยเนื้อรูปเพียบนี่ยังมือเตยโดยกับพลายนี่นะจ้ะได้กวาดยาวลอยเจียดเตยเอาไปเจียปลุกวัดท้ายเดี๋ยวไปได้ไปเจียปลุกวัดมันบอชนาวจูนเตรียมเตียปีไปเจียปลุกวัดเวงเตียให้สมนุนนี่ยมจำสัวเตยโลกจะเหมือนไม่ขี้เหนียบปุ้ยโลกขึ้นจะเหมือนโลกกาปีปีปอนดำเปิ้ลตัวโลกในขนมปฏิคมาได้ลงยั่วอย่างนั้นได้ใจอ่อนน้อยดีจ้ะกาปีปีปอนดำเปิ้ลกับใจไทยมอนนั้นนี่ใจเตี๋ยใดใจจะร้องบีเจนจะร้องบีเจนนั่งบีบบุบซ้อมไปเจอประวัติกระทบบีเจนนั่งแบ็คโคจังวะไปจ้ะบีเจนรัวดานนั้นนี่ให้ลูกจะเหมือนโยงน้ำได้จมพัวจุดตัดสัตว์ตัดได้ตัดได้ระบบรถทับปีบาลูบนสายนี่จ้ะบ่าออกก้นโอนใส่หนูนี่ออเมนเทนสำหรับได้คาถาอำนาจใจมุนบอชนาวยังเคยท่าโดยบองสุขเคืองเมียนซาฮันเลเจอร์ไงตีมาเพย์ปีใครปราบของมุกนี่ในประเทศไทยก็เก็บบอชนาวคมสังกัดหรือบอชนาวเราจะไว้ขายได้ปัตย์บอชนอตเก๋เกี่ยวมีน้ำน้อยใจกิรุภีปะเอรีเรย์ใหญ่ยังได้ป่ะบอกโอนปัตย์เก๋เกี่ยวมีฉบับผมล็อกไอ้ตรำตรายอัดเตอร์เรย์เรย์ใหญ่โดยสระขมายได้ปัตย์สระขมายนี่คืออ้ำน้อยแต่มุนบอชนอตป่ะอ้ำน้อยมุนบอชนอตจอดเปย์โควิดน้องไม่ก็เหมือนใจเพิ่มสมนัวสมุทรจอดเปย์บอกโอนยังการโควิดเนาะไม่ขณะปะเชื่อจนมันมันยอมน้อยใจใบเปย์แล้วเป็นได้พดโควิดได้ตัวโยรูปเพียบแบบนั่งแต่ใจลำไปไอ้นั่นเกี่ยวสิมนัวบอกโอ้ไปจารณานั่นบอกมีไปยาวตอนเก๊เกี่ยวยอดใจเก๊อะไรนั่นจัดตอนไงไปยาวเนาะตอนจะตอนบอกโอ้นตอนตอนหนักปากจีจนจังเกี่ยวแบบน้าวแบบติดแบบตัวลอยมาเมินร้องมวยลอยมาเมินกับมามวยแต่ไปเช้าบอกโอ้นอันนี้กี่ด่านาโยในไตรยนะกี่ยวอำเภอปกเราลุยลุ่ยเชื่อลุ่ยไอ้นั่นจะกะสำนอบันทึกบรรทุกบอกมาเยอะที่ทัดดัสตูดนุ่ยจะเล่นหนังตีงุ่ยแต่เป้าประไตรไกรไตรไรไตรระยกมอกเอาไปจีบหัวจับเต้จวบจับเต้จวบอันนั้นโดยเพียงจังเลยทำไมถ้าคณะปะจีจนเมื่อเงี้ยบ่าเมื่อเงี้ยจีบหัวคนไหนแต่มาดอกกูก็อัดบอลโรคกาเงียโรคตีซาเอาปวดเฟ้อไปเต้จีโยกอำนาจมอติงกอดมาเอาควันนั่งโจรสมาชิกปะเอาควันนั่งสปอตสไปดำไปซ่อนในยาความตรอปะควันนั่งบนแต่ควันพลิกท่าขนองมวยชนะมวยชนะควันบ่มพลายไอ้คลาปูรถดังได้ไรหนึ่งยังเชื่อเจ้าท่าปูรถทำไมดังต่อขณีดังต่อขณีบอกว่าเคยไงขับเปรย์เชื่อไอ้แล้วนึกทำไมมาซ่อนมันใครนี่ที่ปูรถมีนจังมีพฤติกรรมเชื่อมาโอเคหนึ่งกัปส์กาเปรย์จองกลายเปรย์ได้แหละซาพนมสมโตแหละซาสัตว์นพนมต่อไม้เนี่ยเกี่ยวกับปวงแต่รถกาเธออนุสานายกยุลสมโตอนุกรัตดำใบเอาคลายกิจเจ้าบ่ไอกิจจุนได้มูลนิธิเฮ้ยกิลุ่นดังเดียดมะปีปวนปรามรอยตาในพนมต่อไม้เกี่ยนกัดสกิลบ่ากัดสกิลมาโดนต่อไม้เลิกเคยกัดสกิลทำเดียดนี่คือเจี๊ยบเจตนามวยบ่มเพล็กบ่มพลานเจี๊ยบน้อยจมห่อบ้าจมห่อบ่ปอมินิบ่าดิบ่ปอดเคยไงการใจอำนาจต่างอันนี้คือจีรุเพียบบัญชาบองโอนติ๊กตักจัดบองโอนเยอะเคยทักเกษาเคย
ยายมวยเนาะมันใจมวยก็ท่าก็สบายนะโจชนามโกงขมวยเยอะรัวรอมลบสันติเพียบปนแต่โจชนามตอนบานพอดมวยไงก็ปอบเคยรูปเพียบนี่ยอมสมานญาติเลิกรูปเพียบบองโอนปนหลอกก็ยอมสมอภัยโต๊ะยอมบานบัดรู้ก็ได้ซารูปเพียบนี่ยกใจปีบันไดสังคมปวารมีในประเทศไทยปอบเพื่อเคยเนี่ยเนี่ยลบสันติเพียบอะยังเมียนโกนตุ้ยบองโอนนึกยังไม่กันนาเนี่ยเมียนโกนตุ้ยประมาณเนี่ยให้เมียนสตรายประมาณเนี่ยเมียนบัวรอประมาณเนี่ยได้จะจังหวัดประเทศกัมพูชียกกระดาษเทศได้ยาโทไทยจับบ้านเนี่ยสุวัฒน์อันนั้นเรื่องระบบสันติเพียบหนึ่งมาสมโนธานั่นเรื่องระบบสันติเพียบบ่อโลกมานี่ฮะคือในชุดจับบ่อปูรถขมายรัฐไทยในประเทศกัมพูชีเก็บยกอำนาจบอกปลาเยอะมากบุญปลามันอะไรอะไรก็ยอมเราเรื่องดอกได้เรื่องเธอรูปเพียบดอกได้เนี่ยบอกปลาบอกโอนต่อที่ตาบอกโอนเอาเก็บบอกปลาดอกปีนานะบอกปลาดอกอะไรอะไรเนี่ยบอกโอนเถอะเก็บเอาโยอำนาจว่าเยอะลอยว่าเยอะดีมันแม่นว่าคณะปะขี้จนได้พวกเกะกับปั่มพลายเปรย์เชิญนะเกะกับลบบังลบตะเลนะเกะกับเปรย์สมโตเกะพลันได้เชี่ยพรวดเยอะตะลุ่มนะให้ไอ้ลอยต่างๆนั่นก็ยกเธอเมียนมันรถจะติงสิงเชียรถจะติงได้รบเต้นนะแคนาดาออสเตรเลียนะอเมริกันนะบอกว่าเคยเนี่ยการชี้จับปั่มเชี่ยพรวดเมียนรอดไงให้ไอ้ระบบนี้มันดรอสไลด์เป็นมนบัตรชนะเกะสันยาคุ้มสาวแบบยังปะบันแตกกลายบาชนาบองโอนรูปเพียบเนี่ยยำรูปยอมวยรูปเพียบนี่มนบาชนาไปซ่อมสลับชนาคู่ผงเรียงทางนี้คณะปะเกียจนบาชนาเอาขยมมากยำหนุ่มช่วยติดเจ็ดสายนั่งเรียงรื้อเต๋อขยมหนุ่มช่วยปมตักเป็นเล็กนะติดเจ็ดสายนั่งอันเมียนนาช่วยลวดติดเจ็ดขยมติดจบได้นั่งลู่เอาอีย้อนลอยใจขี้เนี่ยนี่คือรูปเพียบณปะเกียจนได้เพื่อบานจบใจรอบอันนั้นให้พลันได้เชี่ยวรอดสัวท่าเมฆคมอากรมประสาคมจะไปสกสายขายนั่งได้งอตนาวให้ได้ดอสายจุนจีบรอดลำนางเรียกนักปราชญ์จุนได้เจงหมกเองบอกว่าเคยเนี่ยยืนบักจะเมื่อยง่ายยังลึกได้ได้นักกาเป้จวบมุกยาลูกคนแสนจำง่ายได้ใบบุญรวยไม่เป็นยาลูกคนแสนสัวท่าลำนางเรียกมันโดนมันเป็นยันดับปีรู้ปะดับมวยรู้ปะได้ดอสายลำนางเรียกนักปราชญ์จุนได้จุดดอสายบ๊อบอุนากาเป้เลยสังกัดจะตมกรมศาสังกัดลบอับบาคันจักรมดได้โชชมวดอสายจุนบอมโอนากาเบอร์เลยอันนั้นยืนก้มยิ้มง่ายยิ้มจับแจลูกคนใส่ลูกคนใส่นะบาดแผลมือบอมโอนบอกหลักนากาหนึ่งก็ชูจับเกเธอบาดเกเจ็บเกียบเกียบไปเนาะได้ลูกคนใส่ยิ้มมาดิได้ชูจับบอมโอนเมียนกรุ๊ปเนี่ยไอออนอ้อยจำเกชกบาดปานได้ชกเอาเกบาดปานที่เติมบอมโอนบอมโอนสมลังมือเลยนะรัวเยื่อเมียนก้นเสือเนี่ยเจียถกไตก้นเสือแดงในหาจิตมันลุ่มอดอมกระเจมันบัดเจียบรวดคือก้นเสือลุกเทียนสามสี่ขณะแป๊บเลือดเทียนสดแต่เกียร์สับนักอัตตะขณะแป๊บสูบจิตหายบานโจมมาบําราคาในขณะแป๊บเลือดเทียนไอ้เรื่องนี้เนี่ยแต่อานุตามภาษาเราลุกเทียนสามสี่กว่าต้องสดแต่เกียร์อัตตะเนี่ยบําราคาหายคนเนี่ยเพื่อการกิจการเจียถกไตหายสดแต่เจียก้นเสือชนะชนะเอาลุกเทียนสามสี่จังเมย์ดังน้องกระนั้นปะเลิกเตียนคือเชียร์เนี่ยได้ผลตอบผลซ้ำจะมวยกระนั้นปะสังกูจิตต่อถึงเตียนอัดพี่สังกูจิตโจ้ปมราขนมคมสกัดแม่นผลตายยืนเมียนสำเร็จมวยจิตคือสำเร็จกระนั้นปะเลิกเตียนจังบอกอ่อนโจรวมกองตรอบชนาอัดเลิกเตียนอัดเข้าให้บอกอ่อนอัดเข้าให้ช่ำซันจ้าป้าช่ำซันจ้าช่ำเคยช่ำมาเซอร์มันยังบานลายขนมตัวมันเนสกาขมายเคยโกนโยบายนั่งจมน้อยออแตงปรำเปิลที่อาทิเพียบในขณะปะเพลิงตีนอ้อจ้านะจมน้อยแจงอ้อน้องให้ได้บองโอนจากบ้านให้ขยมมันอ้อจัดองการยึดจากบ้านตัดไล่ยมบ้านตัดเซฟตัวพกน้องอักขมตัวลุ้นนกช้ำทิ้งตามไปเอาบองโอนเชียบทางเอาไปเติร์เชียยนนาคาปรำเปิลจมน้อยจะระบาขณะปะเพลิงตีนจมโซบกุลจ้าเอาก้นลงจมื้นจ้ายังเคยให้เสียสไตล์จ้าโดยจมื้นบางหลังจังบนไปบอกฉันเอาจากคือแต่เรียนกูจะดอเวียสลายจะดอสลายดอกหลายทุกการพวกกว่าเห็นกูสลักฉันเอาแต่ดอกเปบอกฉันเอาไทยไปเชียร์ปรวัตเมียนปัญหาไปเชียร์ปรวัตเตอร์ส่วนวันปีกระอางเงียบบอกปุกกอดเอาช่วยดอสลายปัญหาบอกปุกกอดเอาช่วยจ่อไปจากปุกกอดใจลอยตรงนี้เกี้ยห้าวกอดควักหางท้ายกอดตือซอมเอาช่วยดอกสลายปุกกอดเอาช่วยหลีกทัศนาไปเซ็งเซ็งกึเตียลอยปุกวัดเตียจ่าเตียลอยปุกวัดแต่คอปปี้ตารางได้ยื่นบ่ารถทับอีบ่าบางดับ
อาเตียจ้ะคือเตียนะครับนั่งเปแบบปเจียปรวัดใจด้วยเดี๋ยวนี้กี่ใบบุญปวันดอลลาร์นั่งเตียกวาดดอลห้าหกศูนย์ดอลลาร์เตียเนียกรอหายจวนปีเลยเตียนี่บางฮานเนี่ยเคยทาการทวนนโยบายนี่คือการโฆษณาได้คือกรอนจากกับเหาะบอกประบอกโอนปเจียปรวัดเตยห้อยเตะตรงแต่นั่งการใช้กับน้าวนี่ยังเคยในบอมโอนแต่ได้ให้มีแต่บีเจนสะดองบีเจนสะดองกับม้านั่งจ้าบองโอนแบบนายกบเตะให้จัดโฆษณาดิให้บองโอนไปเจียบประวัติขยมเลือกจัดรอยบองโอนไปเจียบประวัติประตูใบจีบองโอนเตยแต่ตัวลำน้อยดีก็ได้ก็มีอารมณ์ท่าเป็นแต่คนไอ้แต่ตัวลำน้อยเกย์เถิดวัดชนาวไอ้เกย์อัดข้อให้บองโอนให้ก็อัดบาปได้เดี๋ยวยังแต่ยอมน้อยเกย์ห้าวยังเหมือนวัดชนาวไอ้เกย์ปีพรัวอ่ำน้อยแต่อ๋อนี่คือบ้านเมาปีกาบงเกิดบงพลาจีดจังบอกบองโอนเกย์ห้าวแต่ย้อยเถิดแต่ยาวจะบังปอนไปปลูกเวียคือเจียถาปิกาเจียเตะให้มวยเตี้ยจ้ะยำเคยในมูทางย้อมในขายบงเนี่ยได้มันเติร์ตัวน้อยนั่งมันเติร์ตัวน้อยนั่งไปจับตกทาเจียขณะปับช้างเตี้ยจ้ะเบอร์หายเตยมันเติร์ยาวเตี้ยผัวบังปอนไปเจียปวดคลากวันเล็กล้างทางกวักเซอร์ในย้อสระงจ้ะสระงดังเลยที่จ้ะบังปอนในเมื่อปีสกมาขึ้นสกยุนจังแต่กวัดนั่งแต่ยอมมาถือไอ้นายเตะจังนั้นนะจ้ะให้ลูกจังพาจ้ะไปเรียนยื่นก่อจุดจบได้ให้ลูกจังพาเป็นไอ้เล็กแรงแต่ตรงตือองปีอ่ำน้อยจ้ะอ่ำน้อยมุนวัชนาวิเตให้ส่งไอ้ไปประจำกรรมที่ลูกจังพาเมียนไอ้ประดำพญาตือปุรกอยื่นก็โดยเจอกรุบิเดียเพียบแต่ดอยปุรกอในขนงไงทีวีอัตราจิตนิพองจ้ะสมเจริญจังพาบ่าจิตจงกรอยขยมซุ่มดำดอลบอกโอนขมายกระโดดฉีพญาสาท่าอำน้อยโรคบาลมือกรียังหนึ่งเวียดนี้ต่อกูต่อเจ้าจังยังตกใบแจจะจับมาระเวียงหนึ่งอำน้อยหนึ่งจีดจะบอกยังบอกโอนย่ออำน้อยหรือก็ย่อจีดบอกโอนตกเกิดกันเลยนี่อำน้อยนี่โดยบองเลิกจังบีมันแมนแต่มืออันนัดนี่เต้คือรออันนัดกีแตงแต่สบู่มันดอมบีเจนสรองกับมาไอ้จังเธอไอ้ทั้งไอ้มุนขยมโจลต่อคอมเมนต์ใส่ชิมวยน้องโอนไถขยมได้ต่อตัวลำน้อยปีขณะปะปีจวนมีนสบู่หมดดมให้นั่งกับมาสรองย้ำกับโจลต่อคอมเมนต์ก่อนในใส่เจ้บาดด่ารูปใส่แต่ไอ้กอดให้มันในเยอไอ้จังเธอจังนึกน้องเรื่องราวใดขณะปะปีจวนตายแต่ทัวร์นี่บอกโอนไปชิปรัดขมายเหมือนแมนทำไมไอ้นาเต้จังบะยืงโยสไรเพียบยืงมวยอันนัดตบดูโยอ่ำน้อยนั้งบอบอ้นขยมกึศหาระมมดาวไปไล่ได้ยังเต้ากึศกูให้กันไล่คลาดเตี้ยกี่ฮาวท่าบ่เปลี่ยนไปเลยยังคล้ายยังสังเข็บกันไล่คลาดเตี้ยบอบอ้นเมียนอ่ะบันไกรกรอคือกำเรียมเตี้ยนะข้างกันนะปากจีจ้นคือกำเรียมท่าบ่ตะโจลชอจีแปะกับจ้นเปลืองเตี้ยต่อทัวร์สกรรมเพียบถึงมวยเปลืองเตี้ยนเกี่ยนดอกบันไกรกรอนึงแล้วชมสู่บอมโอนตาตายืนสลันบันไกรกรอนึงเด้บันได้กันนะปะปีชวนอ้อยยืนนึงให้ยืนสลันหยาบเพียบกรอนึงเด้อ๋อเด้ยืนเอาเต้าสลันหยาบเพียบกรอนึงเด้ยืนเต้าดอกจะช่างง่ายปีเพียบกรออันนั้นบันกับฮาวทานเนี่ยประเสริฐเนี่ยได้เกิดดอลให้สำคัญมันเต้นตาอ่ำน้อยนึงบานมอปีประพบหน้าบานมอปีประพบหน้าประพบลุกเขียดอ่ำน้อยใจตรำแต่มาพูมปีพูมนะติงตัวให้กินลุกบังลุกทะเลลุกสมดเปรย์บำพลายอ้อจังบานจิกยมปราพีซาธาอ่ำน้อยโรบานมือกรียืงหนึ่งเวียดนี้ต่อคนต่อเจ้ายืงตรากึศอ่ำปีชีดบ่ยืงชีดบ่ยืงเกี่ยกับปุ่งแต่บำพลายต่างสรองต่อให้แต่ยืงพร้อมแต่ตัวย่ออ่ำน้อยนึงดำไปรัวบานเหมือนไงปีไงนึงเต้อดเต้าดิยังเราทั้งไงขามุกนี่คณะปะได้ยืงเมื่อคืนกูเลยโยบายหล่อคณะปะได้เล็ดลู่กำปองแต่เตรียมประกวดไปเจนจีมวยหนึ่งคณะปะจีจนคือคณะปะเพลิงเตียนได้กำปองแต่มีสัมตู้นอปฏิกรรมไปเชี่ยยังบอมโอนสำลังมือต่างอายืงบอชนอตย่ออ่ำน้อยหรือก็บอชนอตย่อเมฆุ่มเมฆปะบำระยืงปีมวยอันนัดต่อมวยอันนัดเราเกิดกันเลยนี่เอาชิบมาบอมโอนไปจีบรัดทำไมขยมมันประตูบอมโอนเนี่ยบอมโอนแต่โยช่อ
บองทลายโอนทลายขยมใส่เงียบขยมก็คิดจะยอมน้อยปีกนักปั๊บจีชนได้ปันแต่เราโยตราแต่กิดหายโยบอชนอตไอ้เก๋หรืออย่างน่ะบะเยอะบอชนอตไอ้เก๋มันต่อมวยอนาติดอ๋อเฮ้ยไปเชื่ออ๋อเฮ้ยสัตว์ดึกบองขึ้นจมเรือนเลือกล่างบังไม่เนาะก่อนเด็กพนมตาเมากินเลนมันแต่นั่นพนมตาเมาชมคลอบตัวเลนมาดองคือส่วนสัตว์แล้วนึกพนมนั่งกินจับดาไหมคือชูชายประดาประดาเฮ้ยจังยืนเคยเนี่ยบองอ้นไปจีบรัดขมายจังได้สาดเพื่อเลี้ยคล้ายชมสมสังแคบจงกร้อยคือเปียกปอนแต่นั่งหาทีวีพลกรรมอันตรายเฉียดใดบองอ้นไปจีบรัดขมายยืนเต้าแต่มีนสุดขนมกาทั่วกางีบ่ยืงกี่มันกี่มันยืงเตรียมตีให้กี่มันสไลด์ตอบมายืงเต้ยืงเต้าแต่ทั่วสกรรมมาพิบดูกรรมกรนากาเวลจังบ่ยืงมีนสุดให้บ่เกทั่วไอ้มันกอบใบอ่ะเรานี่มันแมนแต่คณะปัจจุบันกี่สายเต้คือยืงเคยทากระแสจีดอันตรายจีดกี่ตามดานโดยกฎกรนากาเวลเลยจะดามคือปุยขยมขยมไปจะดามคือช่วยใจใจช่วยเสียใจในบรรทออภิภพโลกบ้านเคยบ้านได้ทราบเปรียบเรียกคล้ายខ្ញុំសូមអរគុណហើយជូនពរបងប្អូនក្នុងឱកាសឆ្នាំថ្មីនេះកុំភ្លេចត្រៀមបោះឆ្នោតជូនគណៈបកភ្លើងទៀននៅខែខាងមុខនេះផងបាទសូមអរគុណចាសូមអរគុណដល់លោកសំផាចាឡើងមកលោកសុខឿនសូមលោកសុខឿនមាននិយាយនៅក្នុងមានអីប្រាំផ្ញើចង់បញ្ចប់នឹងកម្មវិធីរបស់យើងតាក់ទងទៅនឹងទិវាពលកម្មអន្តរជាតិនេះចាសូមខ្លីៗលោកសុខឿនចាសូមជឿនបាទសូមអរគុណកញ្ញាហើយក៏សូមអរគុណដល់បងប្អូនជនជាតិដែលចំណាយពេលវេលានិងមានតម្លៃតាមដានស្ដាប់កម្មវិធីផ្សាយផ្ទាល់ខ្ញុំបាទជនសុខឿនក៏គ្មានអីច្រើនទេគឺគ្រាន់តែផ្ដាំផ្ញើដល់បងប្អូនប្រជាពលរដ្ឋក៏ដូចជាពិសេសនោះគឺបងប្អូនពលករពលកាលនេះដែលធ្វើការនៅប្រទេសថៃបងប្អូនត្រូវយល់អំពីសិទ្ធិខ្លួនឯងថាថ្ងៃនេះគឺជាថ្ងៃទិវាពលកម្មអន្តរជាតិហើយបើថៃគេហៅថាវ៉ាន់រេងានអញ្ចឹងបើសិនតែថៅកែណាបង្ខំឲ្យបងប្អូនធ្វើការនៅក្នុងថ្ងៃនេះផងដែរបងប្អូនអាចមានសិទ្ធិតវ៉ានឹងប្តឹងថៅកែនោះបានហើយជាពិសេសបើសិនតែបងប្អូនធ្វើអានេះជាសិទ្ធិរបស់បងប្អូនបើបងប្អូនធ្វើគឺបងប្អូនត្រូវតែមានប្រាក់គេថាប្រាក់គុណហ្នឹងណាបាទអាហ្នឹងគឺប្រហែលជាយើងមើលឃើញថាបាទនៅកន្លែងមួយចំនួនគឺมันអាចធ្វើតាមច្បាប់នេះបានទេអញ្ចឹងសូមឲ្យបងប្អូនពលករពលករនេះខ្មែរហ្នឹងគិតអំពីសិទ្ធិសេរីភាពខ្លួនឯងផងដែរបាទហើយជាចុងក្រោយនេះខ្ញុំបាទសូមអំពាវនាវដល់បងប្អូនពលរដ្ឋខ្មែរទាំងអស់ដែលនៅក្នុងប្រទេសថៃក្តីឬក្នុងប្រទេសកម្ពុជាក្តីសូមចូលរួមទៅបោះឆ្នោតជួនគណៈបកភ្លើងទៀនគឺជាគណៈបកតែមួយគត់ដែលអាចប្រឡងប្រជែងនិងប្រកួតជាមួយបកកណ្ដាលបានហើយយើងឃើញហើយថាបងប្អូនដែលមានឈ្មោះបោះឆ្នោតនៅក្នុងប្រទេសថៃនេះក្តីក៏សូមបងប្អូនអញ្ជើញចូលរួមទៅបោះឆ្នោតនៅថ្ងៃទី5ខែឧខែមិថុនាឆ្នាំ2022ខាងមុខនេះគឺជាថ្ងៃដែលបងប្អូនយកសិទ្ធិសេរីភាពនិងលទ្ធិជាតិតៃជួយប្រទេសកម្ពុជាយើងវិញបាទសូមអរគុណបាទចាអរគុណដល់លោកសុខឿនចាឥឡូវនេះសូមឲ្យលោកខុនជំរឿនចាមានឯកតាមផ្ញើទៅបងប្អូនប្រជាពលរដ្ឋដូចជាឬក៏ជាកម្មករកម្មការនីនៅក្នុងប្រទេសកម្ពុជាចាសូមខ្លីៗលោកជំរឿនចាបាទសូមអរគុណបងប្អូនហើយសូមអរគុណសុផាតនិងបងសុខឿនដែលលះបង់ពេលវេលាតម្លៃដ៏មានតម្លៃហើយជាចុងក្រោយនេះសូមបងប្អូនប្រជាពលរដ្ឋខ្មែរក៏ដូចជាបងប្អូនកម្មករចំណាក់ស្រុកនៅប្រទេសថៃផងដែរត្រៀមខ្លួនក្នុងការចូលទៅបោះឆ្នោតនៅប្រទេសកម្ពុជាយើងដើម្បីបដូរមេដឹកនាំបម្រើបកដាក់មេដឹកនាំបម្រើប្រជាពលរដ្ឋបម្រើរាស្ត្របម្រើយើងទាំងអស់គ្នាបងប្អូនណាព្រោះយើងឈប់ចាញ់បោករបបនេះយកអំណោយបន្តិចបន្តួចមកបញ្ឆោតយើងមកដឹកច្រមុះយើងឲ្យយើងទឹកភ្នែក5ឆ្នាំបងប្អូនចំណាយពេលតែ1វិនាទីត្រីខ្វាច់បងប្អូនត្រីត្រូវចាំអានិតិគេថាថាត្រីត្រូវចាំមេដឹកនាំបម្រើយើងណាយើងសប្បាយរីករាយយើងជួបព្រាត់ប្រាសនារីគ្រួសារយើងជួបជុំគ្រួសារផលិតផលកសិកម្មយើងមានទីផ្សារការងារនៅឃុំសង្កាត់យើងមានធ្វើមូលដ្ឋានយើងរីកចម្រើនតែបើយើងត្រីខុសតែបន្តិចនេះអារូបភាពមួយដែលនៅក្នុងដីស្រែនេះថ្ងៃនេះគេចោះទៅរកបោះឆ្នោតទៅរកសម្លេងឆ្នោតអស់ស្រែកាពិតគេទៅមើលដីហ្នឹងតើលក់បានតម្លៃប្រមាណបាទបានតម្លៃប្រមាណណាបងប្អូនដីនេះតម្លៃបានប្រមាណនិយាយបោះឆ្នោតហើយជាប់អញដល់គ្រប់ទឹកទៀតហើយគណៈបព្វជិជនបងប្អូនឃើញហើយរកកន្លងប្លង់ទៅបងប្អូនឃើញហើយខ្ញុំមិនមែនចេតនាទេបាទមិនមែនចេតនាទេគឺតែងតែពលរដ្ឋទឹកភ្នែក
ตักบ้าโหรอห้ามหัดดังเลิกละรูปโลกคนแสนรูปแปรมหากสัตว์รูปปุ่นกวัดพวกอาสนศพพวกเมฆคมใจสังกัดต้องไปจูนกับล้างตั้งแต่ให้เจ้าเลี้ยนะเบิ้งใส่นายเลยพวกอันนี้นั่นนะนายเลยว่าเกนั่นจังพวกควัดบานแต่เติมตะพเนจีบใส่ทำไมทำไมนี่ในกบายแต่ลูกคนแสนแต่ตีปีเราปอกวัดตัวสั่งได้กระทำบัดอภิวัตรเปลี่ยนจนหอดทำไมเนาะบอกเอาแต่ละเมียนายเห็นยัยได้ย่อมตัวปอดเมียนลูกตาปีเนี่ยแต่คอหนักย่อมเก็บประจำแต่เซ่ปอดเมียนมาเก็บประจำคือควัดแกไอ้ควัดยัยก็ดักชโลมเมื่อรอไงเนี่ยนะพอแอบมาดิแบบปัตย์ก็นอนสาวช่วยเนี่ยยัยพวกควัดพ่อพวกควัดเราเนี่ยโดนแก๊ปรองโดมเนี่ยคือแกเอายัยจังอ่ะแบบอันนั้นไงจีเรียบอายุติดทว่าขนมสังคมขมายบางคนนะจังไห้ส้มบันโตกลมอ้อยบันโตเพียบชื่อจับดาวบอมโอนย่อมเชื่อท่าไงนี่บอมโอนกลางบางตอนจุบรวมฮอนรายในการชื่อจับในระบบดักนอนปัจจุบันนี่วันแต่อันนัดนี่มูจีเนี่ยตอบนี่ตาละลงในคมใจสังกัดอาจจะยกสหการจมูกลงออกงากรมหุ่นจันกรมหุ่นบอเตนะตัววิญญาณสามปฏิเสธในปีบรอดของเคยง่ายมูยนัดเตอร์มูยนัดได้ริจมราอันกลายปียกในปีบรอดกลายปีกลับไปเจอการบินลบบังลบบัววิอัดมีนให้มันตรมนะเว้เอายื่นมองเนี่ยมันติงออกคนสันติเพียบออกคนสันติเพียบเกยกลอยใจบอลเตะควัดจุ่มเป็นประเทศบอลแต่ปวดขมายครูนไอ้สูดใจลอยเยอะใจบันไกรกรอใจบันไกรกรอไงมดเนี่ยสตรีมันเนี่ยแค่นี้ยอมเคยโอนใส่มันได้ในได้กี่ใส่ได้หนุ่มเลี้ยงหยิบโอนมันเนี่ยได้เมียบันไกรกรอเตะเหมือนตีแปดมวยในแค่กับพวงสาวมั้งเกะบันไกรกรอเนี่ยกี่เสียกายได้กี่สีลอยนะกี่สีลอยกี่สีเมียนะจังสตรีนุกคือการโกนในกรรมจันดาเหมือนตีแปดในแค่กับพวงสาวนะบ้องโอนเงินปกมาได้เงินได้เงินฟองใส่โอนใส่ได้ชื่อจับที่ประเทศดักน้องดอกบีบเนี้ยตาชื่อจับที่จำส้มกับต่อยเงินเทียบคือยืมอาหารสาคือบอชนอปตุ่มเละเมฆคมบับราปะดักเมฆพมบับราปะเจี๊ยบรอดจีจงร้อยส้มเงินดักน้องปนิเตให้จงเข้มท่าบ้องโอนหนึ่งยุลเอาไว้ได้ปลุกขยมบานอย่างนี้ปลุกปลุกขยมนี้มันจังบานหนำนายไอ้เจ๊คือจังเอาคืนบ้องโอนชั่วปลุกขยมสบายอย่างนี้ก็ไอ้บอกโอนคืนยุคยมตะพนายสมยุทธอายุตัวทว่าลือสายแต่อายุตัวทว่าเราเป็นบอชนับความตรองนาปะที่จุนนั้นสายยุทธทว่าที่นั่นจังเป็นนาบันจับจังมีแต่มวยแต่คือดอกชอบพลัดดูบาทสมอคุณจะสมอคุณดอกโลกเตียงใบแต่บานบอสายในขนมกับวิธีเวทีการเรียนการในอย่างกระบอกบายไทยจุนปอไอ้โลกเตียงใบจูปเตียแต่จะได้สอบจำเริญกรุ๊ปลำพูซาให้ในขนมก็สมไอ้บอกโอนสมจุนเปาไอ้บองโอนในขนมปฏิกรรมปัจจัยจูบตายสกิดสอบจำรานเด็กนี้ให้สมไอ้บองโอนเตรียมขลุ่นแต่บอชนาวในทางไอตีปรำมีธนาคารบอกนี่จ้ะให้สมไอ้บอชนาวเอาชนะปะได้ให้ยังเคยท้าชีชนะปะบอมเรอปัจจัยปรวัตดอยมันเมียนปัจจัยปิทศจ้ะนิ่งขยมสมออกก้นหนึ่งสมจุบเรียบเรียจ้ะออกก้นตลกหนึ่งใบสมจุบเรียบเรียบ